มันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐานจงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้า ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากระผม ขอถวายความเคารพแสดงความนับถือมา ณ โอกาสนี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน มาปะกั๋นแล้วเน่อ มาปะกั๋นแล้ว มาแล้ว มาแล้ว มาปะกั๋นแล้ว ญาติโยมต้านตังหลาย มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง เวลาบ่าย 3 โมง จ๋นเถิงเวลา 5 โมงแลง 2 ชั่วโมง มาปะมาปบกับญาติโยมต้านตังหลาย มาฮับฟังสาระธรรมะ รายก๋านนี้มีผู้รับผิดชอบอยู่สองต๋น อาตมาภาพรับผิดชอบวันปุธ วันผัด วันศุกร์ ส่วนวันจั๋นทร์กับวันคารนี่เป๋นต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง เวลาเดียวกั๋นนี้บ่าย 3 เป๋นต้นไป ส่วนภาคเจ๊า อาตมารับผิดชอบตี๋ 3 เวลา 3 โมงเมื่อเจ๊า ตี๋ 3 ก็มีวันติ๊ด วันจั๋นทร์ วันคาร แล้วก็วันปุธ ส่วนวันผัด ศุกร์ เสาร์ เป๋นต้านชัยวัฒน์ นาคเสโน สลับสับเปลี่ยนกั๋นไปอย่างนี้ ตะวานี่มาอยู่สองต๋น คือต้านพระครูสุเมธธรรมเสวี วัดม่อนฤๅษี พร้อมกับอาตมาภาพ พระครูอภิวัฒนวิกรม เป๋นผู้ดำเนินรายก๋าน ต้านพระครูสุเมธธรรมเสวี ต้านก็มาร่วมรายก๋านเป๋นประจ๋ำทุกวันปุธ สัปดาห์ละ 1 วัน เดือนไหนมี 4 สัปดาห์ บางเดือนก็มี 5 สัปดาห์ ทุกวันปุธต้านก็มาหื้อธรรมะปบปะกับศรัทธาญาติโยม มาปะกั๋นวันนี้เป๋นวันพฤหัสบดีตี้ 31 เดือนมีนาคม พุทธศักราช 2565 วันนี้เป๋นวันสิ้นเดือน เดือนมีนาคมนี่มีอยู่ 31 วัน วันนี้เป๋นวันเดือน 6 เหนือ แฮม 14 ค่ำ วันพูกนี้เป๋นวันพระ เป๋นวันศีล วันพูกวันศุกร์เป๋นวันศีล วันศุกร์เป๋นวันศีล วันพูกนี้ วันนี้เป๋นวันห่อวันดา เป๋นวันโกน วันพูกนี้เป๋นวันเดือนดับ ญาติโยมต้านตังหลาย มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา ญาติโยมตังหลาย วันนี้จะได้หื้อธรรมะ หื้อหัวข้อว่า พลังแห่งก๋านแบ่งปั๋น พลังแห่งความดี ถ้าเฮามีก๋านแบ่งปั๋น ถ้าเฮามีก๋านทำความดี อะหยังก็จะดีตวย ญาติโยม เฮาตังหลายอยู่ตวยกั๋นในโลกนี้ บ่ได้มีชีวิตเดียว มีแถมหลายชีวิต มีเปื้อนร่วมโลก มีเปื้อนร่วมสังคม ญาติโยมตังหลาย เฮาบ่ได้อยู่คณะละครสัตว์ เฮาบ่ต้องแสดงหื้อคนดู เฮาตังหลายบ่ได้เป๋นป๋าเลี้ยงสวยงามตี้อยู่ในตู้ ก็เลยบ่จ๋ำเป๋นต้องอยู่ภายใต้อำนาจของใผ แต่เฮาเป๋นมนุษย์ตี้มีพลังความดี มีอำนาจในก๋านตี้จะเลือกทำ เฮาก็ควรจะน้อมนำพลังความดี อำนาจในก๋านเลือกนั้นมาใจ๊ในก๋านบำเพ็ญกุศล ทำความดี เจริญสติปัญญา โดยหลักปฏิบัติง่ายๆ อยู่สามข้อ นั่นคือตาน ศีล แล้วก็สมาธิ ญาติโยมต้านผู้ฟังตังหลาย มนุษย์เฮากู้คนนี่ มีอิสระในก๋านเลือก ในก๋านจะเดินทางด้วยตั๋วเอง เป๋นอำนาจในก๋านเลือกตี้ธรรมชาติมอบหื้อกู้คน ฉะนั้นเฮาควรจะตระหนักว่าตั๋วเก่ามีอำนาจในก๋านเลือกได้ ก็หื้อเลือกตัดสินใจ๋ด้วยตั๋วเองว่าจะดำเนินชีวิตอย่างดี อย่างมีสติ แล้วก็จะไปยอมหื้อใผมายัดเยียดชีวิตในแบบตี้มันบ่ดี หื้อเฮาก๋ายเป๋นเพียงสัตว์สวยงามเหมือนป๋าในตู้ บ่ได้ป่อยหื้อใผมาทำกับเฮา เหมือนสัตว์ตี้เอาไปเล่นละครเล่ องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงบอกว่า ก๋านได้เกิดมาเป๋นมนุษย์ นับว่าเป๋นโอกาสตี้หาได้ยากแสนยาก เปรียบเหมือนกับเต่าต๋าบอดในมหาสมุทร ตี้มีคนจ้งห่วงยางลงไปในทะเล ลมทะเลปั๊ดไปปั๊ดมาตึงสี่ทิศแปดทิศ คลื่นทะเลก็ซัดไปซัดมา เยียะหื้อห่วงยางนั้นลอยไปตังนั้นพ่อง ลอยไปตังนี้พ่อง ในเวลา 100 ปี๋ เต่าต๋าบอดตั๋วนี้ก็จะโผล่ขึ้นมาเหนือน้ำสักครั้งนึ่ง โอกาสตี้เต่าต๋าบอดนี่ จะเอาคอมาสวมใส่ มาสุบตัดห่วงยางนั้น ยากแสนยากนักหนา แต่องค์พระสัมมาสัมพุทธเจ้า พุทธองค์ทรงตรัสว่า โอกาสในก๋านเกิดมาเป๋นมนุษย์นี่ ยังยากยิ่งกว่านั้นหลายเต้าหลายปันเต้า เฮากู้คนญาติโยมตังหลาย เปรียบเทียบแล้วเฮาก็บ่ต่างจากเต่าต๋าบอด เพียงแต่ว่าเฮาเป๋นเต่าต๋าบอดตี้โจคดี โผล่หัวขึ้นมาเหนือน้ำ ก็เอาคอไปสวมใส่ห่วงยางได้เลย แต่อย่าหยุดเพียงแต่ว่าเป๋นเต่าต๋าบอด ตี้เข้ามาอยู่ในห่วงยางเต้าอั้น ญาติโยมตังหลาย เฮาตังหลายนี่มีสิทธิ์ มีอำนาจในก๋านเลือกอย่างเต๋มตี้ เป๋นอำนาจในก๋านเลือกพัฒนาตั๋วเอง ก๋ายมาเป๋นเต่าต๋าดี ผ่อหันสิ่งต่างๆ ได้อย่างทะลุปุโป่ง เป๋นไปต๋ามความเป๋นจริง โดยตี้ใผก็บ่อาจจะลวงหรือว่าจักจูงเฮาไปต๋ามอำนาจของเขา ฉะนั้นญาติโยมท่านผู้ฟัง ก๋านมีชีวิตได้ ปฏิบัติได้ ครองอัตภาพตั๋วเก่าเป๋นมนุษย์ ตี้มีอำนาจในก๋านเลือกทำอย่างเสรี ก็เลยเป๋นสิ่งตี้ดี เป๋นพลัง เป๋นอำนาจตี้ธรรมชาติทรงมอบหื้อเฮา เฮาควรจะเฮียนฮู้ อยู่กับสิ่งดีๆ อยู่กับคนดีๆ ญาติโยมต้านตังหลาย แล้วเฮาก็จะได้มอบสิ่งดีๆ ไว้กับโลกนี้ ญาติโยมต้านสาธุชนต้านผู้ฟัง มีเวลายิ้มก็หื้อยิ้มเหีย มีเวลาตี้จะขอบคุณก็หื้อขอบคุณเหีย มีเวลาหื้ออภัยก็ขะใจ๋บอกใผๆ ว่าบ่เป๋นหยังอะ จ้างมันเต๊อะ มีเวลาขอโต้ษก็ขะใจ๋ขอโต้ษ มีเวลาทำดีต่อกั๋นก็หื้อทำดีต่อกั๋น มีเวลาทำบุญก็ขะใจ๋เฮ่งฮีบทำบุญ มีเวลาตี้จะทำตั๋วเองหื้อมีความสุขก็ขะใจ๋เฮ่งทำ แล้วก็บ่ดีเสียเวลากับเรื่องเก่าๆ เรื่องตี้ผ่านมาแล้ว หื้อเริ่มทำดีเสียใหม่ ก่อนตี้เวลาจะสายเกินไป เพราะเวลานั้นบ่สามารถตี้จะย้อนปิ๊กคืนมาได้แล้ว เฮาบ่ต้องไปเกียดไปโขดกั๋น เฮาบ่ต้องไปอิจฉาริษยากั๋น ญาติโยมตังหลาย เฮาจะโขดกั๋นไปเยียะหยัง จะจังกั๋นไปเยียะหยัง จะอิจฉากั๋นไปเยียะหยัง เฮาจะอยู่ตวยกั๋นเมินเต้าใดก็บ่ฮู้ ฉะนั้นก็หื้อมีเมตต๋าปรารถนาดีต่อกั๋นไว้ ทำดีต่อกั๋นไว้ เผื่อว่าวันพูกนี้ แต่ละคนก็อาจจะต่างจะแยกย้ายกั๋นไป จีวิตเฮาตังหลายนี่น้อยนะ เวลาของจีวิตนี่แสนสั้น หน้าฝนตกลงมา กำเดียวแมงเม่าก็จะออกมาละ เฮาสังเกตผ่อแมงเม่าเนี่ย มีอายุวันเดียว บางทีบินมา เข้าหาแสงไฟ กบเขียดก็เอาไปกิ๋นเหีย บ่ได้มีจีวิตยืนยาว บินเข้าหาก๋องไฟ ไฟไหม้ไปเหีย บินเข้าหาไฟฟ้า หลอดไฟมันฮ้อน ไปเกาะต๋ายไปเหีย พูกเมื่อเจ๊ามาก็เหลือก้าปีก เนี่ย ศรัทธาญาติโยม แมงเม่าเนี่ย มีอายุเพียงวันเดียว มดนี่มีอายุ 21 วัน ป๋า 21 วัน แมลงปอหรือว่ากระบี้ กระบี้ แมลงปอหรือว่าผีเสื้อหมู่นี่ มีอายุ 120 วัน ป๋าหางนกยูงก็มีอายุ 120 วัน กระต่ายก็มีอายุปันป๋าย 1800 กว่าวัน แมวหมาอายุ 5,000 วัน ม้านี่มีอายุ 10,000 กว่าวัน ส่วนมนุษย์เฮานี่มีอายุเพียงแค่ 25,000 กว่าวัน จ๊างนี่มีอายุ 36,000 วัน เต่านี่อายุยืนน้อย 73,000 กว่าวัน ถ้าเฮามาคิดเป๋นวันเป๋นวันเนี่ย มนุษย์เฮาเนี่ยมีอายุ 25,000 กว่าวัน โดยเฉลี่ยถ้าอายุ 80 อี้นะ ก็ 20,000 กว่าวัน เฮามากึ๊ดว่าเฮาใจ๊สตางค์ 20,000 อี้เต๊อะ ญาติโยม ใจ๊วันละบาทละบาทอะเนาะ ใจ๊วันละ 1 บาท 1 บาท กู้ชีวิตมีเวลาตี้ธรรมชาติเปิ้นอนุญาตหื้อเฮาเนี่ยบ่เต้ากั๋น เป๋นไปต๋ามวงจรชีวิตของแต่ละสายพันธุ์แต่ละชนิดเนาะ นะ ญาติโยมตังหลาย ถ้านับเป๋นวันแล้วเนี่ย โอ้ มันน้อย น้อยแต๊ๆ นะ ยิ่งมนุษย์เฮาแล้วนี่ ถ้าอายุเฮาครบ 80 ปี๋ ก็เต้ากับเฮาผ่านมาแล้ว 20,000 กว่าวัน เวลาก็เหลือน้อยไปตึงวันตึงวันเนาะ เหลือเวลาแถมบ่กี่วันอะ ถ้าเฮาจะมาบวกลบแล้วมันก็บ่มีอะหยังจะมากมาย เถิงเฮาจะมั่นใจ๋ว่าตั๋วเองยังบ่เป๋นโรคภัยไข้เจ็บ เฮายังมีร่างก๋ายแข็งแรงอยู่ก็ดีเนาะ เฮาบ่ได้ทำอะหยังก็ใค่ใจ๋เฮ่งทำเหีย ญาติโยม ด้วยคุณงามความดี นะ หื้อตาน ฮักษาศีล ภาวนา เฮ่งทำ เวลาเหลือน้อยไปแต๊ๆ สิ่งสำคัญก็คือจะไปลืมทำความดีหื้อนัก ทำบุญทำกุศลหื้อได้เสมอต้นเสมอป๋าย โดยเฉพาะอย่างยิ่ง หื้อทำดีกับคนใก้ชิด ป้อแม่ญาติปี้น้อง เปื้อนร่วมงาน มิตรแก้วสหายคำ เปื้อนร่วมโลก เพราะชีวิตของเฮาและก็เขาตังหลายเหล่านั้น นับวันก็ถอยหลังกั๋นไปตึงวันตึงวันเนี่ย ญาติโยม อย่างตี้บอกญาติโยมไว้ว่า มีเวลายิ้มก็ยิ้มเหีย มีเวลาตี้จะขอบคุณก็ใค่ใจ๋ขอบคุณเหีย มีเวลาตี้จะหื้ออภัย ก็บอกหื้อใผต่อใผว่าบ่เป๋นหยัง จ้างมันเต๊อะ นะ มีเวลาขอโต้ษก็ขอโต้ษ มีเวลาทำดีต่อกั๋นก็ใค่ใจ๋เฮ่งทำดีต่อกั๋น มีเวลาทำบุญก็ทำบุญไป มีเวลาตี้จะทำหื้อตั๋วเองมีความสุขก็ใค่ใจ๋เฮ่งฮีบทำ นะ จะไปลืมญาติโยม นะ ญาติโยมตังหลายเฮ่งปฏิบัติ นะ ฉะนั้นญาติโยม ก๋านมีชีวิตได้อัตภาพของความเป๋นมนุษย์ ถือว่าดีตี้สุด นะ ใค่ใจ๋เฮ่ง เฮาจะได้ปะสิ่งดีๆ ได้ปะคนดี เปื้อมีชีวิตตี้มีความเป๋นอยู่ในโลกในสังคม เฮาก็จะได้มอบสิ่งดีๆ หื้อกับโลกแก่นนี้ เพราะคนดีนี่จะเป๋นคนตี้บ่หันแก่ตั๋ว ความหันแก่ตั๋วเนี่ย ญาติโยมตังหลาย เป๋นสิ่งตี้บ่ดี ความเสียสละ ความบ่หันแก่ตั๋ว เป๋นสิ่งตี้ดี ก๋านเสียสละนี่ เป๋นโอกาสของก๋านหื้อ ตี้สละออกมาจากภายใน นะ ญาติโยมตังหลาย หื้อหมดย่อมบ่มีวันหมด นะ ญาติโยมตังหลาย หื้อหมดย่อมได้หมด กำว่าได้หมดในตี้นี้ก็หมายเถิงได้ซึ่งความสุข ได้ความสงบ นะ ได้ความสบายใจ๋ ได้ความสำเร็จ ได้ความมั่งคั่ง กำแนะนำส่วนใหญ่จากครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้ หรือแม้กระทั่งคนตี้เปิ้นประสบความสำเร็จเนี่ย เปิ้นก็เน้นไปตี้ก๋านขยันทำงาน จะต้องมีเป้าหมาย มีก๋านวางแผน อันนี้มันแน่นอนศรัทธาญาติโยม สิ่งเหล่านี้ก็ถือว่าเป๋นกำแนะนำตี้ดี แต่มันเป๋นประโยชน์ต่อก๋านดำเนินชีวิตในโลกปัจจุบันเบื้องต้นเต้าอั้น ญาติโยมท่านผู้ฟังตังหลาย เฮาตังหลายกู้คนต่างก็ฮู้ดีว่า ในตางปฏิบัติแต๊ๆ เนี่ย ผลลัพธ์ตี้ได้ปิ๊กมานี่มันบ่เหมือนกั๋น ทั้งๆ ตี้ทำต๋ามหลักก๋าน วางแผน มีแผนงาน เนี่ย ทำต๋ามแผนกู้อย่าง เนี่ย ทำต๋ามนั้นตี้เปิ้นแนะนำไว้ ตี้ครูบาอาจ๋ารย์เปิ้นสอนไว้ ทำต๋ามนั้นเป๊ะ ทั้งๆ ตี้บางทีก็จบจากมหาวิทยาลัยเดียวกั๋น สถาบันเดียวกั๋น ครูก็สอนคนเดียวกั๋น ชั่วโมงเฮียนก็เฮียนเหมือนกั๋น แล้วก็ใจ๊แบบแผนเดียวกั๋น ใจ๊หลักวิชาเดียวกั๋น ประกอบอาชีพธุรกิจคล้ายๆ กั๋น แต่เป๋นจาใดผลสำเร็จบ่เหมือนกั๋น ก็เข็ดเหมือนกั๋นเนาะ บางคนนี่จะหยิบอะหยังจับอะหยังก็สำเร็จรุ่งโรจน์ไปหมดอะ ประสบความสำเร็จไปเหียหมดกู้อย่าง เนี่ย เหมือนกับว่า โอ้ มีไม้วิเศษอยู่ในมือ สามารถเนรมิตได้ต๋ามใจ๋ชอบ ขณะตี้แถมคนนึ่ง ทำอะหยังก็ผิดพลาดไปเหียกู้อย่าง เยียะหยังก็ไปบ่รอด จะต้องปิดกิจก๋านธุรกิจล้มเหลว บางทีก็ล้มละลายพังไปบ่เป๋นท่า ญาติโยมลองกึ๊ดก่อว่าอะหยังเป๋นตั๋วแป๋ ตี้เยียะหื้อเกิดความแตกต่างอย่างนี้ มันก็มีกฎของมัน กฎตั๋วนี้คือพลังงานบางอย่างตี้ซ่อนอยู่เบื้องหลังความสำเร็จ ตี้โฮงเฮียนตี้ครูเปิ้นบ่ได้สอนนะ ญาติโยม ถ้ามีมันก็เป๋นพลังงานอะหยัง ตี้หนุนนำ ตี้นำชีวิต ทำหื้อไปสู่ความสำเร็จ ดึงดูดผู้คน ทำหื้อเป้าหมายดีๆ เข้ามา ทำหื้อชีวิตเฮาประสบความสุข ได้รับความสะดวกสบาย บางทีก็คาดบ่เถิง เรื่องนี้นี่ปรากฏในพระไตรปิฎกเล่มตี้ 22 ปรากฏในพระสูตรตี้จื้อว่าสุมนสูตร มีราชธิดาองค์นึ่ง เธอมีจื้อว่าพระนางสุมนา นางสุมนาเป๋นพระราชธิดา ได้เข้าถามพระพุทธเจ้า ทูลถามพุทธเจ้า มีความสะหลั้งสังก๋าสงสัย มีข้อสงสัยในความแตกต่างระหว่างผู้หื้อกับผู้ตี้บ่หื้อ ตึงสองคนนี้มีข้อปฏิบัติเหมือนกั๋น คือมีศีล มีศรัทธา มีปัญญาเสมอกั๋น โดยตั้งเงื่อนไขว่า ถ้าตึงกู้ไปเกิดเป๋นเตวดา หรือว่าลงมาเป๋นมนุษย์ หรือแม้กระทั่งไปบวชเป๋นพระ คนตึงสองนั้นจะมีเหตุปัจจัยตี้ทำหื้อฐานะของแต่ละคนแตกต่างกั๋นหรือไม่อย่างใด ก็ถามพุทธเจ้าอย่างนี้ แตกต่างกั๋นก่อหา อี้เนาะ พุทธองค์ก็ทรงตอบสรุปเป๋นใจ๋ความสำคัญยืนยันว่า เถิงอย่างใดคนตึงสองก็ยังมีฐานะต่างกั๋นอยู่ บ่ว่าเขาจะไปเกิดเป๋นเตวดา กาว่าปิ๊กมาเป๋นมนุษย์ หรือแม้แต่บวชเป๋นพระก็ต๋าม เพราะว่าผู้หื้อย่อมอยู่เหนือกว่าผู้ตี้บ่หื้อ อู้ง่ายๆ คือจิตตี้กึ๊ดจะหื้อเนี่ย มันยิ่งใหญ่กว่าจิตตี้กึ๊ดจะเอา ญาติโยม เวลาเฮาเอาหยังหื้อเปิ้นเนี่ย มือเฮาอยู่สูง เวลาเฮาจะเอาเนี่ย จิตมันน่ะ มือเฮาอยู่ต่ำละ เนาะ ญาติโยมตังหลาย อันนี้จะมีด้วยฐานะห้าประก๋าน ฐานะห้าประก๋านนั้นได้แก่อายุ วรรณะ สุข ยศ และโภคทรัพย์ เมื่อพระนางสุมนาราชธิดาหมดข้อกังขา องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ตรัสต่อไปว่า ดวงจันทร์ปราศจากมลทิน โคจรอยู่ในอากาศธาตุ ย่อมสว่างกว่าหมู่ดวงดาวในโลกทั้งปวงด้วยรัศมีฉันใด บุคคลผู้สมบูรณ์ด้วยศีล มีศรัทธาก็ฉันนั้น ย่อมรุ่งเรืองกว่าผู้ตี้มีความตระหนี่ ตึงหมดตึงมวลนี้ โดยจาคะคือก๋านแบ่งปัน เมฆฟ้าตี้ลอยไปในนภาอากาศ มีสายฟ้าแลบ มียอดตั้งร้อย ยังฝนหื้อตกลงแผ่นดินเต๋มตี้ดอนเต๋มตี้ลุ่มฉันใด สาวกของพุทธเจ้า ผู้สมบูรณ์ด้วยทัศนะเป๋นบัณฑิตก็ฉันนั้นเหมือนกั๋น ย่อมข่มผู้ตระหนี่โดยเหตุห้าประก๋านคือ อายุ วรรณะ สุข ยศ และโภคทรัพย์ เมื่อเขาลาจากโลกไปแล้ว ย่อมไปบันเทิงในสวรรค์ อันนี้คือกฎ คือพลังแห่งก๋านแบ่งปั๋นตี้ในโฮงเฮียน ในมหาวิทยาลัยบ่ได้สอน แต่มันอยู่ตี้สำนึก มันมีอยู่แต๊ เป๋นพลังงานแห่งความดีตี้สามารถเนรมิตเป๋นตั๋วเฮ่งความสำเร็จเข้ามาสู่ในชีวิต ตี้เฮาตังหลายฮู้กั๋นว่าอันนั้นฮ้องว่าบุญ เป๋นพลัง พลังบุญเนี่ย ญาติโยมตังหลาย เปิ้นจะทำงานอยู่เบื้องหลังความสำเร็จ เ ป๋นเหตุปัจจัยตี้ทำหื้อคนเฮามีฐานะตางก๋าน ฉะนั้นเฮาจะต้องออกไป นะ เฮาจะต้องออกไปดู เฮาจะต้องมีก๋านเสียสละ นะ หื้อไปก่อน มันจะปิ๊กมาหรือบ่ปิ๊กมาก็ต๋ามเรื่อง หื้อไปก่อน ต๋ามกฎแห่งก๋านหื้อคือ เฮายิ้มหื้อเขา เขาก็ยิ้มตอบ เฮาดีกับเขา เขาก็ดีกับเฮาตอบ ญาติโยมตังหลาย อย่างกับพลทหารคนนึ่ง บอกกับเปื้อนว่า ท่านนายพลก๋ำลังเดินอยู่เนี่ย จะต้องแสดงความเคารพนะ เนี่ย เปื้อนทหารได้ยินอย่างอั้น ก็ใค่หัว ศรัทธาญาติโยม เนี่ย ตั๋วแกนี่บ้า นายพลตี้ไหนจะมาแสดงความเคารพพลทหารอย่างแก เนี่ย พลทหารคนนึ่งบอกว่า นายพลตี้ก๋ำลังเดินอยู่เนี่ย จะต้องมาแสดงความเคารพต่อตั๋วฉัน คือตั๋วเองนี่นะ เปื้อนแหนมคนก็ว่า โอ้ แกถ้าจะบ้า นายพลน่ะ เปิ้นระดับนายพลตี้ไหน จะมาแสดงความเคารพพลทหารกระจอกกระจอกอย่างแก พลทหารคนนั้นก็ เนาะ ยืนยัน บ่เจื้อถ้าผ่อเน่อ เมื่อนายพลเดินเข้ามาใก้ๆ พลทหารคนนี้ก็ก้าวออกไปยืนตังหน้า ยกมือทำวันทยาหัตถ์ แสดงความเคารพต่อนายพลต๋ามธรรมเนียมของทหารผู้ใต้บังคับบัญชา นายพลก็ยกมือทำวันทยาหัตถ์ตอบกลับทันที ก่อนตี้จะเดินจากไป พลทหารคนนั้นก็บอกเปื้อนว่า หันก่อ หันก่อ ท่านนายพลแสดงความเคารพตั๋วข้าแล้ว เปื้อนทหารก็ว่า อ้อ ก็เอ็งไปทำความเคารพเปิ้นก่อน เปิ้นก็จะต้องฮับก่ะ ตอบฮับก่ะ นี่ ญาติโยมตังหลาย เรื่องนี้แสดงหื้อหันว่า อยากได้ฮับเกียรติ ก็ต้องฮู้จักหื้อเกียรติคนอื่นก่อน อยากได้อะหยัง เฮาก็จะต้องทำก่อน ศรัทธาญาติโยม เหมือนกับหลวงพ่อคูณ ตี้หลวงพ่อคูณบอกไว้ว่า ยิ่งเอามันยิ่งอด ยิ่งสละหื้อหมดยิ่งได้ ยิ่งเอายิ่งอด ยิ่งสละหมดยิ่งได้ อันนี้ก็เพราะว่าพลังงานแห่งความดี เป๋นพลังบวก เป๋นฝ่ายกุศล ตี้บุญเปิ้นจะจัดสรร ธรรมะจัดสรรพลังบุญ นี่ ศรัทธาญาติโยมต้านสาธุชน ได้นำเสนอหื้อกับญาติโยมต้านตังหลายได้ฟัง เนี่ย สูตรสำเร็จในก๋านดำเนินชีวิต ตี้องค์พระสัมมาสัมพุทธเจ้าในตางพุทธศาสนาเปิ้นแนะนำไว้ สรุปออกมาหื้อจ๋ำง่ายๆ นั้นก็คือ หื้อกึ๊ดดี อู้ดี ทำดี คบคนดี แล้วก็ไปสู่สถานตี้ดีๆ ญาติโยมตังหลาย อันนั้นก็หมายถึง เฮาบ่ต้องไปมัวบ่นเพ้อตัดพ้อต่อว่า นินทาว่าร้ายติเตียนใผ อะหยังตี้เฮาบ่ชอบบ่ต้องก๋าน เฮาก็บ่อย่า บ่ต้องไปกึ๊ดเถิงอู้เถิง หรือว่าเข้าไปคบหาสุงสิง ศรัทธาญาติโยมตังหลายนะ แตนตี้เฮาจะไปบ่น จะไปกล่าว บอกว่าสิ่งนั้นบ่ถูกใจ๋เฮา สิ่งนี้บ่ถูกใจ๋เฮา เฮาลองเปลี่ยนใหม่ เปลี่ยนใหม่ว่าอะหยังตี้เฮาฮู้สึกถูกใจ๋ อะหยังตี้เฮาต้องก๋านหื้อมันเกิด แล้วก็เอาพลังใจ๋ของเฮาจดจ่อกับสิ่งนั้น ต้นไม้ต้นไหนตี้เฮาหดน้ำ ต้นไม้ต้นนั้นก็จะใหญ่เจริญเติบโต แล้วก็จะมอบผลผลิตหื้อเฮา ศรัทธาญาติโยม เฮาก็กึ๊ดง่ายๆ อะหยังตี้มันบ่ดี เป๋นอบายมุข เฮาก็บ่ต้องเข้าไปใก้ จะไปสนใจ๋ จะไปทุ่มเท อบายแป๋ว่าความเสื่อม มุขะแป๋ว่าตาง รวมกั๋นแล้ว อบายมุขก็แป๋ว่าตางแห่งความเสื่อม ศรัทธาญาติโยมต้านสาธุชน เฮาบ่ต้องเข้าไปใก้ เนี่ย ญาติโยม หื้อใจ๊ความดีของตั๋วเองเนี่ย ประพฤติปฏิบัติ เนี่ย เมื่อเฮาเอาความดี เฮาตั้งอกตั้งใจ๋ประพฤติปฏิบัติแล้วเนี่ย สิ่งดีๆ ก็จะเข้ามา นะ เข้ามาสู่จิตสู่ใจ๋ของเฮานะ ญาติโยมจะต้องมีก๋านตื่นฮู้อยู่เสมอ เนาะ จะต้องมีก๋านตื่น กำว่าตื่นนี่บ่ใจ้ว่าหลับแล้วก็ตื่นมานะ ตื่นในตี้นี้ก็รวมตั๊ดตี้ว่า ฮู้ตื่นแล้วก็เบิกบาน ญาติโยมตังหลาย ถ้าเฮามืนต๋าก็แสดงว่าเฮาตื่นอยู่ อี้เนาะ แต่ก๋านตื่นตี้จะอู้กั๋นในต๋อนเนี้ย หมายเถิงก๋านตี้เฮามีจิตใจ๋ตี้ตื่นอยู่ มีสติก๋ำกับอยู่ ฮู้ตั๋วอยู่ มีสัมปชัญญะตวยต๋ามฮู้อยู่ทุกขณะ ว่าเวลานี้เฮาก่ำลังทำอะหยังอยู่ เฮากึ๊ดอะหยังอยู่ เยียะ ฟังผ่อแล้วก็บางท่านบางคนก็มันยาก มันแปลก อี้เนาะ เพราะเหตุใดญาติโยมตังหลาย เฮาจะบ่มีความฮู้สึกตั๋วทั่วพร้อมขณะตี้เฮามืนต๋า อันนี้ญาติโยมตังหลาย ตี้เฮามืนต๋าอยู่นี่ จิตเป๋นนามธรรม ผ่อหันบ่ได้ จับต้องบ่ได้ เป๋นธรรมชาติตี้เฮาบ่เกยหยุดนิ่ง เฮาจะฮู้ว่าจิตอยู่ เฮาจะฮู้ว่ามีจิตอยู่ก็ต๋าม จับกระแสความกึ๊ด กาว่าวาระจิต มันก็มีเป๋นประจ๋ำตี้เฮากึ๊ดว่าเฮาฮู้ เฮาฮู้สึกอยู่ เฮาติดต๋ามมันอยู่ แต่ตี้แต๊จริงแล้ว เฮาตวยมันบ่ตันนะ จิตนี่นะ เพราะอะหยัง ญาติโยม เพราะจิตนี่มันสามารถกึ๊ดไปจ๋นครอบคลุมจักรวาล มันไปโวยนะ ศรัทธาญาติโยม โวยกว่าเสียง โวยกว่าแสง โวยยิ่งกว่าพลังงานใดในโลก ขณะตี้จิตเฮากึ๊ดไปต่างๆ นานา เฮาตังหลายเกยสังเกตพ่องก่อว่า มันกึ๊ดอะหยังไปพ่องวันเนี้ย กึ๊ดเป๋นลำดับกา กึ๊ดเป๋นระเบียบกา บ่เป๋นระเบียบกา กาว่าความกึ๊ดของเฮาขัดแย้งสับสน ญาติโยมตังหลาย หลายครั้งต่อหลายครั้ง ตี้เฮาตังหลายตื่นมาเมื่อเจ๊า เฮาจะปะว่าตั๋วเก่าเนี่ย มันหยังมาอ่อนเพลียวันนี้ มันหยังมาละเหี่ยใจ๋ ทั้งๆ ตี้เฮาก่ำลังลุกใหม่อยู่ เฮายังบ่ตันได้หยังเตื้อ หยังมาอ่อนเพลียแต๊เน่อเนี่ย เฮาเกยเซาะหาเหตุก่อ เป๋นเพราะเหตุใด ญาติโยมตังหลาย ตื่นมาเนี่ยหยังบ่สดชื่น เนี่ยหยังมาฮู้สึกท้อแท้อ่อนแอ ฮู้สึกว่าบ่ใค่เนี่ยหยังละวันนี้ เนี่ย ญาติโยมต้านตังหลาย บางครั้งเฮามีปัญหาหลายอย่างตี้มันแก้บ่ตก บางทีมันติดค้างอยู่ในใจ๋ เนี่ยหื้อเฮากังวลวุ่นวายกึ๊ดนัก แต่ก็บ่สามารถจะจัดระเบียบหื้อได้เนาะ บางทีว่าบ่หื้อมันกึ๊ดมันก็เป๋นไปบ่ได้ เนี่ย สะเตื้อเฮาก็บ่ฮู้ว่าจะเอาอะหยังก่อน เอาอะหยังหลัง เรียงระเบียบอย่างใด เฮาก็เลยกึ๊ดเรื่อยเปื่อย เนี่ย กึ๊ดไปเรื่อยๆ กึ๊ดเรื่องนึ่งก็ได้เรื่องสอง กึ๊ดเรื่องสองก็ได้เรื่องสี่ บางทีกึ๊ดกระโดดไป ได้เรื่องห้าเรื่องหก บางทีกึ๊ดไปกึ๊ดมาก็ขัดแย้งสับสนอลหม่าน จ๋นบางทีเฮาก็เยียะหยังบ่ถูก นะ บ่ฮู้ว่าเรื่องไหนเป๋นเรื่องไหน ญาติโยมตังหลาย เหมือนก๋านจราจรต๋ามท้องถนนในเมืองใหญ่ บ่ว่ากรุงเทพฯ บ่ว่าเจียงใหม่ ในยามตี้เวลาจราจรคับขัน สี่แยกก็ดีเนี่ย บางทีตัดตี้ไฟจราจรเสียก็ดีเนี่ย เวลายามคับขัน คนก็ฟั่งไปทำงาน หรือว่าเปิ้นเลิกงาน เวลาบ่าเดี่ยวเนี่ยก่ะ 3 โมงป๋าย 4 โมง กู้คนก็ใค่ไปก่อน ใผบ่ยอมใผ ต่างคนก็ต่างเอารถไปจ่ออยู่หั้น ปิดตางของกั๋นไว้หมด ในตี้สุดก็บ่หื้อใผจะเคลื่อนตั๋วรถไปได้ ใผก็ผ่านไปบ่ได้ ผลตี้สุดเนี่ยญาติโยม จอดตี้เก่า เป๋นอัมพาต ก็ก๋ายเป๋นก๋านสร้างเครื่องกีดขวางขึ้นมาดักตั๋วเอง ความกึ๊ดของเฮาก็อย่างเดียวกั๋น ญาติโยม เวลาตี้สับสน เวลาตี้ใจ๋ฮ้อนวุ่นวาย ใจ๋ขุ่นมัว เฮาจะทำตั๋วเองเหมือนกับก๋านจราจรตี้สี่แยกไฟแดง แต่ว่าไฟแดงเสีย ไฟจราจรเสีย แล้วก็บ่มีเจ้าหน้าตี้จราจรมาอำนวยความสะดวก เปรียบเทียบอย่างอี้นะ คือมันสับสนไปอย่างนั้น เฮาเอาความกึ๊ดหลายๆ เรื่องมาผสมกั๋น แล้วเฮาก็สับสน เฮาก็บ่ได้กำตอบ นะ เรื่องไหนก็บ่ได้กำตอบ แต่เฮาก็ป่อยความกึ๊ดตังหลายหมู่นั้น หื้อมันเกิดมาพร้อมๆ กั๋น โดยตี้เฮาเองก็ตัดสินใจ๋บ่ได้ว่า เฮาควรจะกึ๊ดเรื่องไหนก่อน เรื่องไหนหลัง แต่ถ้าเฮาเอาสติเข้ามากำหนด ญาติโยม ก๋านเอาสติมากำหนดก็เปรียบกับมีก๋านได้มีเจ้าหน้าตี้จราจร ตำรวจจราจร ไฟต๋ามสี่แยกมันดีแล้ว มาจัดก๋าน ป่อยรถฝั่งนั้นไปก่อน ฝั่งนั้นพั่งไปเตื้ออี้นะ ก้อยขับเคลื่อนไปทีละคันละคัน ออกทีละฝั่ง ออกทีละข้างอย่างมีระเบียบ ตั๋วสติก็จะกำหนดพิจารณาปัญหาทีละอย่างละอย่างจ๋นได้กำตอบ เป๋นก๋านสะสางความสับสนวุ่นวาย ญาติโยมท่านผู้ฟังตังหลาย จิตใจ๋ตี้มีสติตื่นอยู่ตลอด จะได้ฮับก๋านสะสางจัดระเบียบหื้อเป๋นหมวดเป๋นหมู่ เปื้อว่าผลของก๋านทำงานนั้นจะมีประสิทธิภาพดีขึ้น โดยเฉพาะใจ๋ของเฮาก็จะสดชื่นแจ่มใส เมื่อเฮาตังหลายฮู้อย่างอี้แล้ว เฮาก็จะต้องเริ่มจัดระเบียบเหียตั้งแต่บ่าเดี่ยวนี้ บ่หื้อความยุ่งเหยิงเข้ามา หื้อมันเกิดเป๋นความปกติ เป๋นวิถีชีวิตของเฮา จิตใจ๋ตี้บ่มีความเป๋นปกติ มันก็จะยุ่งไปติ๊กๆ สับสนหงุดหงิด เมื่อเถิงความเป๋นปกติ มันก็จะเป๋นระเบียบ นะ ญาติโยมตังหลาย ก็ว่าจะอู้ว่าเป๋นจิตใจ๋ตี้มีศีลก๋ำกับก็ได้ ญาติโยมตังหลาย ศีลคืออะหยัง ศีลคือความเป๋นปกติของใจ๋ เมื่อใจ๋ปกติแล้ว เฮาก็จะปบว่าความวุ่นวายยุ่งเหยิง มันจะก้อยๆ ลดลง นะ เกิดเป๋นความสงบเยือกเย็น ใจ๋เย็นม่วนจุ่มเย็นสุขอกสุขใจ๋ นะ ยิ้มก็ได้ ใจ๋นิ่ง นี่ ญาติโยมตังหลาย ถ้าจะฮ้องต๋ามหลักวิชาก๋าน เปิ้นก็ฮ้องว่าใจ๋มีสมาธิ เมื่อมีสมาธิแล้ว ของอะหยังก็ต๋ามตี้เฮากึ๊ดว่ามันเหลือบ่ากว่าแฮง ของอะหยังก็ต๋ามตี้เฮากึ๊ดว่ามันมีปัญหายุ่งยาก ตี้มันสลับซับซ้อน มันจะก้อยๆ คลี่คลาย แล้วก็มีลู่ทาง แล้วก็จะมีกำตอบออกมา อันนี้คือตั๋วปัญญา อะหยังตี้เกยกึ๊ดว่ามันบ่ได้ มันก็ก๋ายเป๋นสิ่งตี้ทำได้ สามารถทำได้ แล้วก็ลุล่วงไปด้วยดี แล้วเฮาจะมีความสุข มีความสบายใจ๋ เมื่อมีสติก๋ำกับอยู่อย่างนี้ เฮาก็สามารถจะหันวิถีกระแสจิตของเฮาละ กระแสจิตตี้มันดำเนินไปเนี่ย ท่านผู้ฟังญาติโยม ฉะนั้น เมื่อมีอะหยังมากระทบ แตนตี้เฮาจะกระเทือน กาว่าเฮาจะสนองออกไปทันที หรือว่าฮับฮู้โดยเฉียบพลัน แต่เฮายังมีสติกั้นไว้ บางทีมันความเกยชินเนาะ เป๋นอุปนิสัย เนี่ย กระทบก็กระเทือนเลยเนี่ย โดยตี้บ่มีเหตุบ่มีผล อาจจะเป๋นก๋านฮับฮู้ตี้ผิดมา เพราะก๋านบ่ได้พิจารณา หรือบ่อั้นก็ไปยึดมั่นเพราะอคติเข้ามาผสมลง หรือความฮู้เต้าบ่เถิงก๋าน ตั๋วนี้ก็จะนำไปสู่ตั๋วลูกโซ่ในก๋านตัดสินใจ๋ผิด ตั๋วสตินี่ก็จะเป๋นตั๋วชะงักยับยั้งหื้อจ๊าลงมา ในก๋านตี้จะสนองอะหยังออกไป บ่ว่ากายวาจ๋าใจ๋ ฉะนั้นแล้วญาติโยม บ่ากองมีอะหยังมากระทบ แตนตี้เฮาจะตัดสินโดยอัตโนมัติ โดยความพลัดพลั้ง โดยความเกยชิน โดยความจ๋ำได้หมายฮู้แต่เก่าก่อน เฮาก็ยังคงจะต้องใจ๊สติยับยั้ง พิจารณากึ๊ดว่า อะหยังตี้เฮาได้ยินมา อะหยังตี้เฮาได้ฮับฮู้มา มันมีเหตุมีผลมากมายเต้าใด และเฮาจะมีสติ มีดวงจิตตี้ก้อยๆ ไตร่ตรอง ก้อยๆ นำสิ่งเหล่านั้นมาทบทวน ประมวลเป๋นคำตอบ คำตอบตี้ถูกต้อง คำตอบตี้ชัดเจน เมื่อเฮาได้ปะความจริงแล้ว เฮาก็ลงมือปฏิบัติ ทำพูดคิดในสิ่งตี้ดีต่อไป ก็เต้ากับว่าเฮาได้วางแนวทางในก๋านเยียะก๋านทำของเฮา อยู่ในขอบข่ายของเหตุของผล สิ่งใดก็ต๋ามตี้เฮาตังหลายทำอยู่เรื่อยๆ เนี่ย ตั๋วนี้ก็จะหยั่งรากลงไปเป๋นความเกยชิน ในตี้สุดก็จะก๋ายเป๋นอุปนิสัย เป๋นนิสัยติดตั๋วเฮาไป ถ้าเปรียบตั๋วเฮาเป๋นผ้าผืนนึ่ง อุปนิสัยตี้พอกพูนนอนหน่อเนื่องอยู่ แล้วจักนำหื้อเฮาประพฤติสนองตอบต่อผัสสะต่างๆ เปรียบกับเส้นด้ายแต่ละเส้นละเส้นตี้ร้อยเรียงเป๋นเนื้อผ้า เมื่อหันเส้นด้ายเส้นดำขาดชำรุดทรุดโทรม เส้นใดบ่ว่าดำว่าขาว สีไหนก็ต๋ามเส้นด้าย ถ้าชำรุดทรุดโทรม หรือว่าปุดขาดบ่ดี เฮาก็ฮู้ว่าบ่ดี นะ เฮายอมฮับ เมื่อใจ๋เฮายอมฮับต๋ามความเป๋นจริงแล้ว เฮาก็กึ๊ดหาตางแก้ไข โดยอาศัยเหตุผลมาประกอบพิจารณา อันนี้จัดว่าเป๋นก๋านฝึกฝนปัญญา เป๋นก๋านฝนลับปัญญาหื้อคมเฉียบแหลม ก๋านตี้เฮาเริ่มยั้งคิด ก๋านตี้เฮาเริ่มไตร่ตรอง ก๋านตี้เฮาเริ่มพิจารณา ก็เยียะหื้อเฮาเกิดความกล้าในก๋านตี้จะสู้ความจริง แล้วลงมือแก้ไขข้อบกพร่อง เมื่อเฮาทำอยู่อย่างนี้ตึงวัน ตึงวัน ตึงวัน ตื่นเจ๊าขึ้นมาก็กำหนดสติ ทำอะหยังก็กำหนดสติ มีสติฮู้ มีสติบังคับอยู่ ความเกยชินตั้งแต่ดั้งเดิม อันสิ่งตี้บ่ดีตังหลายก็จะถูกลบล้างไป เกิดเป๋นอุปนิสัยอันใหม่เข้ามาแตนตี้ แตนตี้ด้วยสติปัญญามีเหตุมีผล แล้ววิถีจิตของเฮาจะถูกก๋ำกับด้วยสติทุกอิริยาบถ ผลประโยชน์ตี้ได้มานั้นก็คือจิตเฮาก็จะเริ่มมีระเบียบ มีความสงบ มีก๋ำลัง มีเหตุมีผล ประกอบกับสิ่งตี้ถูกตี้ควร เมื่อเฮาปฏิบัติซ้ำๆ ทำไปอย่างนี้ ก๋านฮักษาสติก็บ่ใจ้เป๋นของลำบากอะหยังเลย เฮาต้องพยายามระมัดระวังอย่างยิ่งยวด ถ้าเผลอเมื่อใด มันหลุดไปเมื่อใด เฮาก็เปลี่ยนแถม เออ มาแล้วบ่ ครู จิตมันเริ่มไปละ เปลี่ยน มันบ่ใจ้ของยากเนี่ย มันเป๋นของง่าย เฮาจะเกยชิน แบบเดียวกั๋นกับก๋านฝึกหัดละอ่อน ก๋านฝึกหัดละอ่อนนี่มันต้องซ้ำนะ ต้องทำบ่อยๆ ท่องกอไก่ขอไข่ท่องตึงวัน สระอิ สระอา ท่องแม่สูตรคูณ จ๋นเกยชิน ฝังเป๋นอุปนิสัย เฮาก็สามารถทำได้บ่ยาก ญาติโยมตังหลาย ขณะเดียวกั๋น เมื่อแก้สิ่งบ่ดีหื้อทิ้งไปแล้ว เฮาก็มาปลูกฝังสิ่งดีเข้ามาแตนตี้ เหมือนเฮาปลูกหอม เหมือนเฮาปลูกผักกาด เฮาจะเอาหอม เอาผักกาด เฮาก็มาใซ้เอาหญ้าขว้าง เก็บเอาผักกาดไว้ หื้อมันเจริญเติบโตใหญ่ ต้นหอม ต้นผักกาด อย่างหมู่เนี้ย พืชผักสวนครัว เฮาก็ใซ้เอาหญ้าขว้างเหีย เฮาก็มาดูแลต้นผักกาด คือเอาความบ่ดีทิ้งไป แล้วก็มาทำดีแตนตี้ เมื่อเฮาทำดีบ่อยๆ ทำเข้า ทำเข้า เฮาก็จะปบว่า เออ สติของเฮาตั้งแต่เดิมเนี่ย มันก็ดีลู ดั้งเดิมเฮาก็ดีลูเนี่ย เฮาจะต้องใจ๊ความพยายาม พยายาม ในก๋านใจ๊สติฮักษากำกับ เนี่ย อยู่กับจิต ปลุกตั๋วเองหื้อฮู้ตั๋วพร้อมอยู่ตลอดเวลา เนี่ย ทำอย่างนี้หื้อเป๋นความเกยชิน แล้วตั๋วสตินี่ก็จะปกป้องฮักษาเฮา แตนตี้เฮาจะต้องไปปกป้องฮักษามัน ญาติโยม เมื่อปฏิบัติอย่างนี้มันก็เริ่มม่วนละนี่ เนี่ย เพราะเฮาหันผลงานของก๋านได้ควบคุมสติ จิตเฮามีสมาธิ กำนี้เฮาบ่ต้องไปคอยระมัดระวังอะหยังแล้ว มันจะอัตโนมัติของมัน นะ บ่ากองมีอะหยังเกิดขึ้น สิ่งตี้เฮาเกยฝึกไว้ มันหยั่งรากลึกเป๋นอุปนิสัย ตั๋วจิตนั่นมันก็จะจี๊นำเฮาหื้อได้หันความเป๋นจริง ตี้เปิ้นฮ้องว่าเป๋นสัมมาทิฏฐิ เมื่อสัมมาทิฏฐิเกิด เฮาก็ย้อนเข้ามาผ่อตั๋วเก่า เฮาก็จะปบว่า เออ แต่ดั้งเดิมนั่นน่ะ นะ มีอะหยังเกิดขึ้น เฮาจะตอบ เฮาจะบอกตั๋วเองได้ทันที ด้วยความเกยชิน สิ่งไหนชอบ สิ่งไหนบ่ชอบ สิ่งไหนเป๋นบุญ สิ่งไหนบ่เป๋นบุญ อันใดดีใดชั่ว เฮาก็จะตอบด้วยตั๋วเองด้วยความชื่นชมปอใจ๋ โดยใจ๋ตี้พองโต โดยใจ๋ตี้ฟูด้วยความสุข ส่วนสิ่งตี้มันบ่ดีนะ ทั้งๆ ตี้เป๋นสิ่งตี้ถูกต้อง มันบ่ดี เฮาก็ปัดทิ้ง แล้วเฮาก็บ่มีปฏิกิริยาอะหยัง เฮาฮู้แล้ว นะ แต่เมื่อมีสติฮู้อย่างเนี้ย ญาติโยมตังหลาย ก่อนตี้จะสนองตอบอะหยังไปเนี่ย เฮาจะมีความชะงักยับยั้ง เฮาจะได้สอบสวนตั๋วเองว่า อะหยังกั๋นแน่ ทำหื้อเฮาฮู้สึกไปอย่างนั้น จ๋นในตี้สุด เฮาก็จะปบว่า จิตเฮามีความยืนยัน ยึดมั่น นะ ญาติโยมตังหลาย อันนี้เปิ้นฮ้องว่าความหันชอบ กำเดียวก็จะยกตั๋วอย่าง แต่เอาไว้ในช่วงตี้สอง เพราะเวลาแล้วหมดไปละ 1 ชั่วโมง ค้างแถม 8 นาที เวลานี่ไวเหมือนกั๋นเนาะ ญาติโยม ชั่วโมงแล้วอะ เผลอกำเดียวบ่ดายอะ ชั่วโมงวะ เออ ไวเนาะ ญาติโยม อาตมาขออนุญาตได้พักเต้าอี้ก่อน ฟั่งไล่หนีไปไหนเต๊อะเนาะ กำเดียวสักประมาณ 4 โมงตรง เฮาก็ก้อยมาปะกั๋นแถมใหม่เนาะ ญาติโยมตังหลาย ขอได้พักสักกำก่อน ฟั่งไล่หนีไปไหนเต๊อะ เจริญพร ขอเจริญพร ศรัทธาสาธุชนญาติโยมทั้งหลาย พรุ่งนี้เป็นวันพระ อาตมาขอเชิญชวนท่านทั้งหลาย นุ่งขาวห่มขาว เข้าวัดฟังธรรม ทำบุญใส่บาตร เพื่อให้เกิดเป็นประโยชน์แห่งตน และเพื่อให้เกิดเป็นสันติสุขแห่งประเทศชาติ เรามาแต่ตัว ไปแต่ตัว อย่าลืมหาความดีใส่ตัวไปด้วย ความดีใส่ตัวอย่างน้อยคือศีลห้า ตั้งใจรักษาให้มั่นสักข้อใดข้อหนึ่งก็ยังดี ดีกว่าไม่มีเสียเลย ขอให้ทุกท่านจงได้รับสิ่งที่พึงปรารถนา มีอายุยืน มีทรัพย์สมบัติมาก มีปัญญาเฉียบแหลมทุกประการเทอญ วันวานไม่เคยกลับมา พรุ่งนี้ไม่เคยมาถึง วันนี้จึงเป็นวันสำคัญ ทำทุกวัน ทุกวันให้เป็นวันดี วันวานไม่เคยกลับมา พรุ่งนี้ไม่เคยมาถึง วันนี้จึงเป็นวันสำคัญ ทำทุกวัน ทุกวันให้เป็นวันดี วันวานไม่เคยกลับมา พรุ่งนี้ไม่เคยมาถึง วันนี้จึงเป็นวันสำคัญ ทำทุกวัน ทุกวันให้เป็นวันดี ทำทุกวัน ทุกวันให้เป็นวันดี ทำทุกวัน ทุกวันให้เป็นวันดี กั๋นแถมจั่วโมงสุดท้าย ขณะนี้เวลา 16 นาฬิกากับ 3 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบรายก๋านในวันปุ๊ด วันผัด แล้วก็วันศุกร์ วันนี้วันพฤหัสบดี อยู่ตวยกั๋น 2 จั่วโมง เข้าสู่จั่วโมงตี้สอง ชั่วโมงแรกผ่านไป ก็เข้าสู่ชั่วโมงตี้สอง ขอบคุณสถานีวิทยุทุกคลื่น ทุกตี้ ทุกแห่ง ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ช่างฝ่ายเทคนิค ฝ่ายรายก๋าน ตี้เปิ้นได้เชื่อมสัญญาณ นำรายก๋านไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ ตางเมืองฝางปู๊นก็ FM 100.25 วัดพระบาทอุดม น้ำบ่อซาวา ตางในเวียงก็ 104.50 วัดฝายหิน สันป่าตองแม่วางก็ฮับฟังได้ตี้ 89.50 บ้านทุ่งเรดิโอ ใต้มาแถมน้อยก็ฟังได้ตี้ 98.75 วัดห้วยตองสัก ไปตางแม่แจ่มก็ 106.25 มนต์เสียงธรรม ก็ขอบคุณอนุโมทนาบุญ ญาติโยมตี้ติดต๋ามเข้ามาตางระบบเฟซบุ๊กตวย ช่วงแรกนั้นก็จบไป มาต่อในช่วงตี้สอง แต่กี้อู้เถิงเรื่องราวสัมมาทิฏฐิ เรื่องราวเกี่ยวกับก๋านจัดความกึ๊ด ก๋านมีสติ มีสมาธิ ก็จะมาอู้ต่อ ญาติโยมตังหลาย เมื่อมีสัมมาทิฏฐิแล้ว เฮาตังหลายก็จะย้อนมาผ่อตั๋วเก่า เมื่อเฮาย้อนมาผ่อตั๋วเก่า เฮาก็จะปบว่า แต่เดิมเนี่ย มีอะหยังเกิดขึ้น เฮาจะตอบออกไปทันที เฮาอาจจะตอบโต้ทันที เฮาอาจจะมีปฏิกิริยาไปทันที เพราะความเกยชิน สิ่งไหนตี้เฮาชอบ เฮาก็จะตอบด้วยความชื่นชมปอใจ๋ ด้วยใจ๋ตี้มันเป๋นสุข ส่วนสิ่งตี้เฮาบ่ชอบ ทั้งๆ ตี้เป๋นสิ่งตี้ถูกต้อง บางทีเฮาก็หงุดหงิดขัดข้อง ปัดมันทิ้ง แล้วก็มีกิริยาต่อต้าน แต่เมื่อเฮาฝึกสติ เมื่อเฮามีสติฮู้อยู่อย่างนี้ ก่อนตี้จะตอบสนองอย่างใดไปนั้น เฮาก็จะเกิดความชะงักยับยั้ง แล้วก็ได้ทบทวนตั๋วเองว่าอะหยังกั๋นแน่ เยียะหื้อเฮาฮู้สึกว่า เออ เฮาแตกต่างไปจากเดิม จ๋นเฮาได้ปบว่า เพราะจิตตี้มันยืนหยัด นะ จิตตี้มีสติก๋ำกับ ศรัทธาญาติโยม เฮาก็จะเป๋นผู้ตี้มีเหตุมีผล อันนั้นคือสัมมาทิฏฐิ คือความหันชอบ ขอยกตั๋วอย่างเปื้อหื้อญาติโยมได้เข้าใจ๋ง่ายขึ้นมาแถมหน้อย อย่างทองคำเนี่ย ทองคำบ่าเดี่ยวนี้แปงเนาะ คนเฒ่าคนแก่อู้แต่ก่อนบาทไหน 900 วะ อี่แม่ซื้อเมื่อบาทละ 900 ท่าน อี่แม่ซื้อบาทปันป๋าย บ่าเดี่ยวนี้ทองคำบาทนึ่ง 30,000 กั๋นก้าเนาะ ทองคำนี่ญาติโยม โดยธรรมชาตินี่ เป๋นโลหะชนิดนึ่ง ก็เหมือนเดียวกั๋นกับโลหะชนิดอื่น เหมือนกับสังกะสี เหมือนกับตะกั่ว เหมือนกับจืน เหมือนกับเหล็กเนี่ย ก่อนตี้จะเอามาเยียะหื้อเป๋นทองคำบริสุทธิ์นี่ มันก็สูนกับหินกับทรายตี้เฮาเหยียบย่ำกั๋นเนี่ย แต่เยียะหยังกู้คนกึ๊ดว่า ทองคำเป๋นสิ่งตี้มีก้า เพราะมันหายากเนาะ เพราะว่าเฮาไปก๋ำหนดเอา ทุกคนก๋ำหนด แล้วไปสำคัญว่าทองคำเป๋นของหายาก ทองคำก็เลยถูกตี๋ราคาขึ้นมา หื้อสูงขึ้นมา มันก็เลยก๋ายเป๋นสิ่งตี้มีก้า ญาติโยม สมมุติมีตี้แห่งนึ่งเป๋นเหมืองทองคำนะ คนตังหลายก็อยู่กั๋นต๋ามธรรมชาติ แล้วก็บ่เกยฮู้ว่าแร่ธาตุชนิดนี้ ถูกมนุษย์กลุ่มนึ่งก๋ำหนดหื้อมีราคาสูง เขาก็อาจจะเอาทองคำไปปูถนน เอาไปผสมปูน เหมือนหินก้อนนึ่ง แล้วก็ในสำนึกของเขาเหล่านั้น ทองคำแล้วก็ก้อนหินก็มีราคาเสมอกั๋น เพราะมันเป๋นธาตุแข็ง ปะป๋นกับดิน นะ อันนี้คืออิทธิพลของก๋านสำคัญมั่นหมายของก๋านอุปาทาน ความยึดมั่นถือมั่นตี้มาก๋ำหนดนึกกึ๊ด ทำหื้อเฮาห่างเหินจากความเป๋นจริง ฉะนั้น เฮาจะต้องระวัง จะไปหื้อสิ่งเหล่านี้ตี้เฮาสมมุติขึ้นมา ตี้เฮาบัญญัติขึ้นมา ตี้ใจ๊เปื้อติดต่อสื่อความหมายกับคนอื่นในสังคมมามีอิทธิพลเหนือเฮา เยียะหื้อเฮาติดข้อง เยียะหื้อเฮาเป๋นตุ๊กข์ เพราะเฮาหลงยึดว่าสิ่งนั้นเป๋นสิ่งตี้สุดของความปรารถนา ถ้าเฮาลองเอาสติก๋ำหนดผ่อลอ เฮาเอาสติก๋ำหนดตี้ใจ๋ของเฮาหื้อฮู้เต้าตันต๋ามความเป๋นจริง เฮาก็จะปบว่าสิ่งเหล่านี้ มนุษย์เป๋นผู้ก๋ำหนดคุณค่าขึ้นมา เปื้อเป๋นตั๋วสื่อกลางสำหรับอำนวยความสะดวก สำหรับก๋านคล่องตั๋วในความสะดวกสบาย หรือว่าเอามาทำเปื้อประโยชน์กับเฮา เมื่อใดก็ต๋ามตี้เฮาติดต๋ามมันไป เมื่อใดก็ต๋ามตี้เฮาตกเป๋นทาสของมัน เฮาก็จะมีสภาพเหมือนลิง ตี้ชาวประมงทอดแห แล้วก็จัดแจ๋งเอาแหมาหัดมาทอด แต่เพราะลิงนี่บ่ฮู้วิธีทอดแหจะเยียะจาใด ลิงมันก็เลยโดนแหปัน กิ้งไปกิ้งมาตกลงในน้ำ ในตี้สุดลิงนั้นก็ต๋าย อย่างตี้เฮาติดข้องกั๋นอยู่ในบัญญัติขึ้นมา เปื้อใจ๊เป๋นเครื่องมือ แล้วก็หลงไป แล้วก็หลับใหลไป โดยความตี้บ่มีสติก๋ำกับ จ๋นถูกสิ่งนั้นเอ่อท่วมใจ๋ของเฮา โดยเหตุนี้เฮาตังหลายกู้คนก็จะต้องฝึกหื้อมีสติอยู่ทุกขณะ ญาติโยมตังหลาย จากตี้อู้กั๋นมาเนี่ย เฮาจะหันว่า ถ้าเฮาตื่นอยู่เสมอเนาะ ถ้าเฮาจะตื่นอยู่ตลอดเวลา เฮาก็ต้องมีสติก๋ำกับอยู่กับความกึ๊ดของเฮา อยู่กับจิตของเฮาทุกขณะ ทุกลมหายใจ๋ ในปัจจุบันทุกขณะตี้เฮาอยู่เนี่ย ตี้เฮาทำเนี่ย เฮาจะได้ฮู้ตั๋ว เปื้อตี้เฮาจะได้ตื่นฮู้ แล้วก็ฮับเหตุก๋ารณ์ตังหลายตี้จะเกิดขึ้น แล้วเฮาก็สามารถพิจารณาหันมันต๋ามความเป๋นจริง บ่ใจ้ต๋ามตี้เฮานึกอยากหื้อมี อยากหื้อเป๋น เฮาจะมีกำถามตวยมาแถมว่า ถ้าอย่างนั้น เฮาจะเอาเวลาตี้ไหนมาประกอบก๋านงาน ก้าทำตึงวันนี่ก็บ่ว่างแล้ว อย่างตี้เฮาทำตึงวันนี่ก็ เวลาแทบบ่มี เฮาบ่ต้องไปเสียเวลาตึงหมดในก๋านตี้จะฝึกสตินะ ญาติโยม ปัจจุบันเนี่ย มีวิถีชีวิตอยู่กับปัจจุบันเนี่ย ญาติโยมขับรถกา ทำงานกา ฟังรายก๋านกา อะหยังกา ทำหื้อมันเป๋นวิถีจิตของเฮา ศรัทธาญาติโยม สติคือก๋านเพ่งอยู่กับปัจจุบันทุกขณะ ฉะนั้นญาติโยม บ่ว่าเฮาจะเยียะอะหยังอยู่ เฮาสามารถฝึกสติฮ่วมไปตวยได้ลอ บางครั้งเฮาบ่อยากทำสิ่งตี้เฮาต้องทำ เฮาบ่ปอใจ๋ อย่างละอ่อนลูกหลานใก้จะสอบ บ่ใค่อ่านหนังสือ บ่ใค่ไปโฮงเฮียนเนี่ย หรือเยียะอะหยังก็ต๋าม แต่มีภาระตี้เฮาจะต้องไปทำอย่างอื่นเนี่ย วิธีแก้ก็คือทำใจ๋ของเฮาหื้อปอใจ๋กับสิ่งตี้ต้องทำ เมื่อปอใจ๋ เมื่อความปอใจ๋เกิดขึ้นแล้ว มันก็จะมีความเพียรเข้ามา มีความเต๋มใจ๋ มีความตั้งใจ๋นะ ในสิ่งตี้เฮาจะทำ เฮาก็ฮู้อยู่ในสิ่งตี้เฮาทำนั้น อันนั้นมันก็เป๋นก๋านฝึกสติไปในตั๋ว เถิงเวลาเฮาต้องกิ๋น เฮาก็กิ๋นนะ เฮาก็ฮู้อยู่ว่าเฮาต้องกิ๋น แต่ในขณะตี้เฮาก่ำลังกิ๋นอยู่อะ เฮาก็ฮู้ตันทุกขณะ เฮาก่ำลังเอาจ๊อนตักข้าวใส่ปาก เฮาก่ำลังเคี้ยว เฮาก่ำลังลืน ก็หื้อฮู้ ฮู้ชัด บ่ว่าเฮาจะทำอย่างอื่นอย่างใดก็ต๋าม ญาติโยมตังหลาย หื้อเสมือนว่าตั๋วเฮานี่เป๋นเครื่องจักรเครื่องนึ่ง บ่กองเฮาเอาจ๊อนตักข้าวใส่ปากเข้าไป มันก็ตึงเคี้ยวตึงบด มันไปอัตโนมัตินะ ใจ๋บางทีก็นึกไปเถิงเรื่องลงนั้น โครงก๋านนั้น อยากทำอันนั้น อยากทำอันนี้ อันนั้นยังทำบ่แล้วเตื้อ เอ็เนี่ยนะ หรือบางทีก็กึ๊ดเถิงสิ่งภายนอกอย่างอื่น ญาติโยม ถ้าเป๋นอย่างอี้ ญาติโยมนะ ก็เกิดความแตกแยกกั๋นขึ้นมา ระหว่างก๋าย ตี้เฮาเอาจ๊อนตักข้าวใส่ปากกับจิต เฮาบ่ฮู้เลยว่าเฮาก่ำลังกิ๋นอะหยัง เพราะจิตของเฮาตึงหมดทุกดวง ไปผูกกับเรื่องตี้มันติดค้างอยู่ในใจ๋เนาะ มันก็เลยบางทีเกิดความหงุดหงิดในก๋านกิ๋นข้าว สภาพความเป๋นอยู่ปัจจุบัน ตกลงนี่ญาติโยมตังหลาย เฮาก็เปรียบเสมือนบ่ได้มีชีวิตอยู่ เฮากึ๊ดต่อต้านเป๋นปฏิปักษ์กับสภาพความเป๋นอยู่ในขณะนั้น ทั้งๆ ตี้เฮาก็ยังหายใจ๋อยู่นะ ยังมีร่างอยู่ แต่เฮาก็ยืนอยู่อย่างกับต้นไม้ตี้ต๋ายซาก ตี้ยังยืนต้น เพราะเฮาบ่ได้ฮับฮู้ เฮาบ่ได้ใจ๊ความกึ๊ดหื้อมีชีวิตอยู่อย่างเต๋มตี้ อย่างมีชีวิตตี้สมบูรณ์ ตี้จะเฝ้าดูทุกขณะตี้เกิดขึ้นอย่างตื่นฮู้ ฉะนั้นญาติโยมต้านตังหลาย ก๋านอยู่ของเฮาก็เลยมีประโยชน์ เฮาได้สร้างความเศร้าหมอง สร้างความหงุดหงิด สร้างความขัดข้องกับจิตตั๋วเอง แล้วมันก็จะส่งผลสะท้อนเถิงก๋าย เพราะก๋ายกับใจ๋นี่เป๋นตั๋วสืบเนื่องกั๋นโลนะ เมื่อหันอย่างนี้ เฮาตังหลายก็เริ่มผ่อด้วยความมีเหตุผลอย่างนี้ เฮาจะปบว่า เฮามีก๋านเปลี่ยนแปลงไปในตางตี้ดีขึ้นก่อ ศรัทธาญาติโยมเนาะ กู้คนคงจะแปลกใจ๋ เฮาต้องเอาจิตของเฮาเนี่ยมาอยู่กับปัจจุบันนะ เพราะใจ๋ของเฮาเนี่ย เฮาว่าเฮาก็ฮู้ ก็เป๋นปัจจุบันอยู่แล้วอี้เนาะ แต่เอาแต๊แล้วนะ มันบ่ใจ้อย่างอั้น ศรัทธาญาติโยม บางทีเฮากึ๊ดว่า เนี่ยหยังเฮาเถิงว่าบ่จ้าง เนี่ยหยังน้อยครั้งตี้ใจ๋ของเฮาจะอยู่นิ่งเฉย เฮาคุ้นเคยกับภาวะตี้มีความกึ๊ดนะ จะโดยตั้งใจ๋หรือบ่ตั้งใจ๋ แล้วก็ทึกทักว่าเป๋นธรรมชาติของใจ๋ ตี้จะปรุงแต่ง ตี้จะกึ๊ดไป ถ้าเฮาเป๋นคนละเอียดเหียหน้อย เฮาเอาตั๋วสติมา ก๋านป่อยใจ๋หื้ออยู่เฉยๆ ถือว่าเป๋นความผิดปกติเหมือนกั๋น นะ เฮาไปเข้าใจ๋ว่าก๋านตี้มีใจ๋ มีความนึกกึ๊ด มีอะหยังอยู่ตลอดเวลานี่มันเป๋นปกติ แล้วมันบ่เกยไปใส่ใจ๋สังเกตว่า ตี้ใจ๋เฮากระเพื่อมอยู่ตลอดเวลานะ ดีกาว่าบ่ดี นะ ทีนี้ญาติโยม เมื่อเฮามาฟังธรรมะ เมื่อเฮามาปฏิบัติ ครูบาอาจ๋ารย์เปิ้นก็สอน ก๋านปฏิบัติคือก๋านฝึกหื้อตั๋วของเฮาเนี่ยมีสติ ระลึกฮู้สิ่งตี้ตวยมาทุกขณะ นะ เฮียนฮู้ไปเรื่อยๆ เหมือนใจ๋ของเฮาเป๋นเรื่องราวตี้ก่ำลังฉายอยู่ในจอโทรทัศน์ทีวี สติก็คือตั๋วของเฮานั่งดูอยู่ นั่งดูอยู่หน้าจอ เปื้อตี้จะฮู้เรื่องราวเหล่านั้น บ่กองมาฝึกสติเนี่ย เฮาก็จะปะว่า โอ้ ใจ๋ของเฮานี่มันบ่เป๋นปัจจุบัน ตี้มันบ่เป๋นปัจจุบันเพราะอะหยัง เพราะขณะตี้เฮาดูทีวี ดูโทรทัศน์เนี่ย ญาติโยม แน่ใจ๋ก่อว่าหลายๆ คนเป๋นอย่างอี้ ญาติโยม จะบ่เป๋นเพียงแต่ว่าคนดูนะ มันบ่ใจ้ดูอย่างเดียว บางทีเผลอเข้าไปแสดงตวยป้นตวยนะ ไปแสดงตวยเนี่ย เนี่ยหยังเถิงเป๋นอย่างอั้น ญาติโยม ก่อนดูละคร ก่อนดูทีวี บางคนก็อ่านมาก่อน ลุ้นตวยลอ พระเอกนางเอก ตั๋วร้าย ตั๋วโกง ตั๋วอิจฉา ลุ้นไปตวย ต้องเป๋นอย่างนี้ บ่กองบ่เป๋นอย่างนี้ มันก็เกิดความขัดแย้งในใจ๋ บางทีใจ๋ก็กระโดดจากเก้าอี้คนนั่ง แล้วก็ออกสิทธิ์ออกเสียง เนี่ย บางทีเรื่องแสดงอย่างนี้ เฮาบอกว่าบ่ใจ้ ต้องเป๋นอย่างอั้นกา ต้องเป๋นแหมอย่างนึ่งกา น่ะ จะเป๋นไปอย่างนี้มันบ่ได้ เป๋นต้นไป ศรัทธาญาติโยมตังหลาย อันเนี้ยแสดงว่ามันเป๋นธรรมดาของกู้คน บ่ใจ้เฉพาะแต่ละคน ทุกคนตี้กระโดดเข้าไปในละคร ก๋ายเป๋นส่วนประกอบของละครน่ะ ฉะนั้นมันบ่เป๋นปัจจุบันของจิต เพราะเฮาบ่ได้อยู่กับความเป๋นจริง อันนี้เฮานั่งผ่อทีวี เนี่ย แต่เฮาก่ำลังเอาเรื่องนั้นมาเป๋นของเฮา แล้วเอาประสบก๋ารณ์หรือว่าภูมิหลังของเฮามาตัดสินว่า คนนั้นต้องเป๋นอย่างอั้น คนนี้ต้องเป๋นอย่างอี้ พระเอกต้องได้แต่งงานกับนางเอกอะ ตั๋วโกงตั๋วอิจฉาต้องต๋ายก่ะ เป๋นอย่างอี้ นะ เฮาไปเอาอุปาทานยึดไว้ในใจ๋ อันนี้เป๋นตั๋วอย่างตี้หันชัดเจน ญาติโยมตังหลาย เวลาตี้เฮาอยู่ในชีวิตประจ๋ำวันกั๋นเนี่ย ก็เหมือนเฮานั่งดูทีวี นั่งดูหน้าจอโทรทัศน์ เพราะว่าเหตุก๋ารณ์ตี้เกิดขึ้น มันก็เหมือนกับตั๋วเฮาเนี่ย ชีวิตดังละคร เนาะ มันก็เหมือนเรื่องในโทรทัศน์ตี้เกิดขึ้น มีเหตุก๋ารณ์เกิดขึ้นกับผู้ฮ่วมงานของเฮา กับข้างบ้านของเฮา กับลูกเต้า กับคู่ครอง กับตั๋วเฮา เหมือนแต่ละเรื่องตี้เกิดขึ้นบนจอทีวีโทรทัศน์ มีใผป้องตี้ก๋ำหนดใจ๋ของตั๋วเอง หื้อดูเหตุก๋ารณ์ตี้เกิดขึ้น แล้วก็เก็บรายละเอียดต๋ามความเป๋นจริง แล้วก็ยอมฮับว่าเรื่องตี้เกิดขึ้นเป๋นอย่างนี้ ร้อยตึงร้อย เนาะ บ่ากองมันเกิดขึ้นเนี่ย ยิ่งถ้าเป๋นเรื่องตี้เฮาบ่อยากหื้อเกิด เฮาก็จะบอกว่าเป๋นไปบ่ได้ มันต้องบ่ใจ้อย่างอี้ นะ แล้วเฮาก็จะพยายามเปลี่ยนเรื่อง ตั๋วละครในเรื่องก็คือเหตุก๋ารณ์จริงๆ ตี้เกิดขึ้น หื้อเป๋นไปอย่างตี้เฮาต้องก๋าน เฮาจะเขียนบทเอง เฮาก็จะแสดงเอง เนี่ย สมมุติว่าเฮาเป๋นแม่เนาะ เฮาจะบอกลูกว่า ลูก เยียะอย่างอี้บ่ได้เน่อ ลูกจะต้องเปลี่ยนใหม่ มีเรื่องนึ่งญาติโยมตังหลาย จะยกเป๋นตั๋วอย่าง มีโยมคนนึ่ง อยู่ในสถานะเป๋นแม่นะ ลูกก่ำลังเป๋นวัยรุ่น แล้วก็เข้ามหาวิทยาลัยปี๋แรก คุณแม่นี่ก็เป๋นผู้ตี้ได้ฮับก๋านอบรมมาอย่างดี แล้วก็เฮียนก็โฮงเฮียนสตรี เป๋นสตรี เป๋นกุลสตรี ค่อนข้างจะโบราณหน่อย เลี้ยงลูกแบบบ่าเก่า ทีนี้ลูกก็ไปแอ่วกับเปื้อนกับฝูงนะ ก็ก๋ำหนดว่าทุ่มนึ่งเนี่ย ต้องเข้าบ้านนะ จ๊าสุดนะ ลูกก็หื้อเหตุหื้อผลร้อยแปดนะ ศรัทธาญาติโยม ทีนี้ก็หนักเข้าหนักเข้าก็ 4 ทุ่มนะ ลูกก็ยังบ่ปิ๊กมาเตื้อ จ๋นเถิง 2 ยามนะ ก็คือตี 2 ดึกเข้าไปเรื่อยๆ แม่ก็พยายามประนีประนอม ต่อมาวันนึ่ง ลูกก็บอกกับแม่ว่า เออ ลูกพลาดแล้ว ไปคบเปื้อนป้อจาย เกิดต๊องขึ้นมานะ ลูกก็ใจ๋เด็ด บอกว่าเขาเป๋นคนทำผิด เขาก็จะยอมฮับผิดนะ อย่างสัตว์มันยังฮักลูกของมัน เมื่อเขาพลาดไปแล้ว เขาก็จะยอมฮักษาต๊อง ฮักษาลูกในครรภ์จ๋นครบก๋ำหนดหื้อคลอดออกมา ผู้เป๋นแม่นี่ก็ฮับบ่ได้ ต๋อนแรกฮู้ว่าลูกต๊อง เกือบจะเป๋นลมนะ ตกตึงยืน โอ้ บ้านเฮาบ่เกยมีเรื่องอย่างนี้มาก่อน จะเอาหน้าไว้ตี้ไหน กึ๊ดไปกึ๊ดมา โอ้ ความกึ๊ดแวบขึ้นมาว่า เฮาจะต้องเอาออก จะต้องทำแท้ง บอกลูกว่า ก็บอกลูกว่า ครั้งแรกเนี่ย เพราะว่าลูกหลึกลอ ลูกดื้อดึงกับแม่ ลูกบ่ฟังแม่ บ่าเดี่ยวนี้เป๋นอย่างใด ผิดไปแล้วนะ ศรัทธาญาติโยม จ๋นกระทั่งบ่าเดี่ยวนี้เขาผิดไปแล้ว ก็จะยอมฮับผิดโดยก๋านตี้ว่า เถิงแม่จะเสือกใสไล่ส่ง แม่จะไล่ไปหนีอย่างใด ก็จะเอาลูกในต๊องไว้ หื้ออยู่ครบก๋ำหนดเกิด เนี่ย แล้วก็จะดูแลลูกน้อย แม่ก็ขัดเคืองว่าฮับบ่ได้ จื้อเสียงแม่วงศ์ตระกูลเฮาเสียหาย บ่เกยมีเรื่องเหล่านี้ ปู่ย่าตายายจะเดือดร้อน เปิ้นจะเอาหน้าไว้ตี้ไหน ก็เลยยืนยันว่าลูกต้องทำแท้ง ลูกก็ยืนยันว่าจะเอาไว้นะ ลูกยอมฮับผิด เรื่องนี้แม่บ่ต้องเป๋นห่วงนะ แม่ก็ทำต๋ามตี้แม่ก๋ำหนดบ่ได้ อันนี้ญาติโยม บ่ได้เป๋นก๋านนั่งผ่อทีวี บ่ได้เนาะ บ่ได้เป๋นปัจจุบันจิตนะ พระพุทธเจ้าเปิ้นเกยสอนไว้ว่า ของกู้อย่างมาแต่เหตุ มีเหตุอย่างใด ก็เลยเกิดอย่างนั้นขึ้นมานะ หรือว่าเมื่อมีเหตุต้องเป๋นไปอย่างนี้ เป๋นไปแล้วเฮาก็จะต้องจัดก๋านหื้อถูกต้อง แต่ใจ๋ตี้ยึดติดกับภูมิหลัง กับอะหยังอะหยังตี้เฮามี เนี่ย เป๋นกรอบ เป๋นเก๋ณฑ์ อยู่โดยตี้บ่ฮู้ตั๋ว มันอยู่ลึกลงไปในจิตใต้สำนึกของเฮา เวลาตี้เฮาบ่ได้ตั้งสติก๋ำหนดฮู้ความเป๋นจริง สิ่งตี้ผลักดันอยู่ตังในมันจะปุ้งออกมา บังคับหื้อเฮากระโดดเข้าไปฮับความตุ๊กข์กับเรื่องตี้เกิดขึ้น จ๋นลืมปัจจุบันไปเหียหมด ลืมว่าเฮาเป๋นใผ เฮาก่ำลังเยียะอะหยัง เฮาอยู่ตี้ไหน เฮากึ๊ดอย่างใด เฮากึ๊ดเพียงแต่ว่า สิ่งตี้เป๋นความอึดอัด กับอกกับใจ๋อยู่นี่ จะต้องแก้ต๋ามวิธีของเฮาเต้าอั้น เป๋นอันว่าตกลงคุณแม่ท่านนี้ กระโดดเข้าไปในจอโทรทัศน์ ลืมไปว่าอันนี้เป๋นปัญหาของลูก เรื่องของลูก เฮาบ่มีสิทธิ์ เฮาเป๋นแม่เขาก็จริง แต่เฮาบ่ฮู้เลยว่าเหตุปัจจัยของเขาเป๋นมาอย่างใดอย่างใดกั๋น เขากับเฮาเกี่ยวข้องกั๋นเต้าใด เฮามีสิทธิ์ในชีวิตเขานักเต้าใด แม่ก็กึ๊ดแต่ว่าอย่างใดอย่างใด ฉันจะต้องทำ เอาออกหื้อได้ ต้องทำแท้งหื้อได้ แต่ก็ยังดีนะ ญาติโยมตังหลาย ยังดีหน้อยนึ่ง ตั๊ดตี้แม่กึ๊ดว่าต๋อนนี้เฮาจะเป๋นไปต๋ามอารมณ์นักไปแล้ว ฉะนั้นเอาเต๊อะ ก็ยุติไว้เต๊อะอี้ก่อน แต่ก็ยังบ่ยอมล้มเลิก ต้องหาวิธีตี้นุ่มนวล หื้อลูกได้เจื้อต๋ามตี้แม่หัน แม่เป๋น จ๋นกระทั่งเรื่องนี้นะ ศรัทธาญาติโยมได้เรื่อง คือยังหันว่าวิธีของตั๋วเก่าถูกนะ อุปาทานคือตั๋วร้อยลัดแห่งตุ๊กข์ เยียะหื้อเฮาหลุดออกจากความเป๋นจริงจากใจ๋ของเฮาบ่ได้ บ่ฮู้ว่ามันถอยไปอยู่ตี้ไหน เพราะกึ๊ดมาใดก็นึกว่า อันนี้ถ้าเผื่อเป๋นแม่ของเฮายังมีชีวิตอยู่นะ เปิ้นยังจะต้องหันอย่างอี้นะ ทีนี้คนเฮาเนี่ยจะไปยึดเอาต๋ามสิ่งตี้เฮาเกยถูกอบรมสั่งสอนมาเก่าก่อน โดยตี้บ่ได้พิจารณาว่า แล้วสิ่งตี้มันเป๋นความจริง ข้อมูลตี้มันอยู่เป๋นบ่าเดี่ยวเนี้ยมันเป๋นอย่างใด เฮาควรแก้ไขอย่างใด ท่านว่าท่านถูก ทั้งตี้หลุดออกไปจากความเป๋นจริง เคราะห์ดีตี้แม่คนเนี้ยมีนิสัยว่าเถิงเวลาสวดมนต์ ก๋านสวดมนต์ของเปิ้นก็คือก๋านทำใจ๋หื้อเป๋นปัจจุบัน มีสติฮู้ เปิ้นก็จะสวดมนต์นะ โดยตี้บ่หื้อมีตี้ไหนตั๊ดใดผิดพลาด ถ้าผิดพลาดก็ตั้งหน้าตั้งต๋าเริ่มต้นสวดใหม่ วันนั้นก็ปฏิบัติเหมือนเกยตี้ปฏิบัติเป๋นประจ๋ำ ปรากฏว่าแม่นี่สวดบ่ถูก ข้ามบทข้ามต๋อนก็เดี๋ยวผิดเดี๋ยวถูก เพราะใจ๋ไปผูกกับเรื่องตี้เกิดขึ้น จ๋นกระทั่งบ่เป๋นสวดมนต์แล้ว สะแหลบไป หลุดไป ตั้งต้นแถมใหม่บ่ฮู้กี่เตื้อ ทีนี้ก็ระลึกนึกได้ว่า เออ วันนี้ใจ๋ของเฮาแย่ลูนี่ บ่ได้อยู่กับก๋านสวดมนต์ บ่ได้อยู่กับปัจจุบันนะ บ่ได้อยู่กับก๋านสวด เปิ้นก็เลยตั้งใจ๋แถมใหม่ว่า เอาละ ในเมื่อหันตี้ผิดตี้บกพร่องของเฮาอย่างนี้ เฮาต้องแก้ไข ถ้าป่อยใจ๋ไปอยู่อย่างอี้ วันพูกนี้ไปเยียะอะหยังมันก็จะแย่นักเข้าไปแถม ก็บอกตั๋วเองว่า ถ้าเฮาดึงใจ๋ของเฮาหื้อมาอยู่กับปัจจุบัน คือก๋านสวดมนต์บ่ได้ คืนนี้เป๋นว่าบ่ต้องนอนนะ เมื่อตั้งใจ๋ไว้อย่างอั้นแล้ว ต๋อนตี้เผลอสะแหลบออกไปน้อยๆ ก็ก้อยดีขึ้นดีขึ้น จ๋นในตี้สุดจิตตั้งมั่นสวดมนต์เรียบร้อย บ่มีตก บ่มีผิดนะ บ่มีอะหยังผิดพลาด ใจ๋ก็ผ่านก๋านต่อสู้กับตั๋วเอง เหมือนกั๋น เฮาสู้กับจิตเวทนาของเฮาบางทีบ่ฮู้ตั๋ว เป๋นก๋านปฏิบัติอย่างนึ่ง สวดมนต์เรียบร้อยแล้วก็ แม่นี่ก็นั่งสมาธิต่อ จิตรวมได้โวย บ่ากองจิตรวมได้โวย จิตใจ๋ของเปิ้นก็เป๋นจิตตี้ฝึกมาปอสมควร ปัญญาก็เกิดแวบขึ้นมาว่า เออ ไหนเฮาว่าถือศีล บ่ฆ่าสัตว์นะ ยุงตั๋วเฮาก็บ่ตบ แล้วนี่เฮากึ๊ดอะหยัง เฮาก่ำลังบอกหื้อลูกเฮาไปทำแท้งนะ สิ่งตี้อยู่ในต๊องของลูกเฮานะ มันเป๋นสิ่งมีชีวิตนะ มันบ่ใจ้สัตว์นะ มันเป๋นคน แถมอย่างนึ่งก็หลานเฮาเนี่ย นะ บ่ใจ้ใผตี้ไหน ชีวิตของหลานเฮา แล้วนี่เฮาก่ำลังถือศีลไปเนี่ยหยัง เนี่ย บ่กองใจ๋กึ๊ดอย่างอี้ มันก็เบาขึ้นมา เมื่อหันทันทีอย่างเนี้ย ญาติโยม ญาติท่านผู้ฟังตังหลาย เมื่อหันอย่างอี้ก็ต๋ามตี้พระองค์ได้ทรงตรัสไว้เหมือนกั๋น ของทุกอย่างมาแต่เหตุ นี่เนาะ ลูกก็เป๋นลูกของเฮา แต่บ่ฮู้ตี้มาตี้ไป บ่ฮู้วิบากกรรมของเขา เขามีบุพกรรมอย่างใดนะ กึ๊ดไปกึ๊ดมาถอนออกจากสมาธิแล้ว ก็หันกุณตี้ครูบาอาจ๋ารย์เปิ้นสอนหื้ออยู่กับปัจจุบัน อยู่กับปัจจุบันหื้อได้ แล้วใจ๋ของเฮาก็จะเหมือนกับตะวันยามเที่ยงนะ บ่มีเงาตี้ไหนตี้จะทำหื้อใจ๋ของเฮาวอกแวก ทำอย่างนี้ก็เกิดความซาบซึ้งในธรรมะ แต่ก่อนนั้นเนี่ย ใผมาบอกอย่างใดก็ตึงบ่เจื้อ เฮากู้คนตี้บอกว่าอยู่กับปัจจุบัน อาจจะอยู่เพียงเศษส่วนนึ่งเต้าใดก็บ่ฮู้ นอกนั้นมันสะแลบออกไป สะแลบออกไปอยู่ตลอดเวลา แวบไปอยู่ตลอดเวลา ญาติโยมตังหลาย เหมือนเฮาตี้ผ่อพยับแดด มันมาเป๋นระลอกระลอกนี่ ศรัทธาญาติโยมต้านตังหลาย เมื่อหันอย่างอี้ ผู้เป๋นแม่นี่ก็ซาบซึ้งในข้อปฏิบัติ ก๋านปฏิบัตินั้นใจ๋ก็เป๋นสมาธิหรือบ่เป๋นสมาธิ มันบ่ใจ้ปัญหาสำคัญ แต่ต้องพยายามหื้อมีสติอยู่กับความจริง อยู่กับปัจจุบันขณะ อะหยังตี้เกิดขึ้นแล้ว เยียะหื้อมันเสียดแทงเป๋นปัญหาตี้เฮาแกะบ่หลุด เฮาก็ผ่อมันเฉยๆ เหมือนเฮานั่งผ่อโทรทัศน์ เฮาบ่ต้องไปกระโดดเข้าไปแต่งบท ไปก๋ำกับ หรือว่าไปแสดง หื้อเฮาออกไปจากตั๋วนั้นนะ สิ่งเหล่านี้เฮาก็แก้ไข เพราะเป๋นสิ่งตี้อยู่ในจิตใต้สำนึกของเฮานะ จากตั๋วอย่างตี้ยกมาเนี่ย ญาติโยมตังหลาย ถ้าเฮาจะผ่อต๋ามความหันเนี่ย มันก็เป๋นอย่างอั้น แล้วเยียะหยังเฮาเถิงบอกว่าปัจจุบันจิตเป๋นกุญแจสำคัญ ตี้จะเยียะหื้อชีวิตของเฮาเป๋นกุศลกาว่าอกุศล เพราะใจ๋ของเฮากู้คนนี่มันเป๋นของผสม ผสมกั๋นอยู่ระหว่างธาตุแท้ คือจิตฮู้ตี้เป๋นพุทธะ ฮู้ต๋ามความเป๋นจริง กับตี้มันจรมาเป๋นเตื้อ มันเป๋นจิตหลอน ได้อิทธิพลของอวิชชา ได้อิทธิพลของอุปาทานตัณหากิเลสมาเคลือบแคลง อิทธิพลของความบ่ฮู้คืออวิชชานี่ เป๋นความฮู้ตี้ผิด ต๋ามอวิชชาอุปาทานนี่มันสูง เพราะอะหยัง เพราะเฮาถูกอวิชชาอุปาทานกล่อมมาจ๋นหมดใจ๋ จ๋นเฮาเป๋นกระบอกเสียงของมันไปเลย มือของเฮา เท้าของเฮาก็เป๋นขี้ข้าของมัน ความกึ๊ดของเฮาก็เป๋นขี้ข้าของมัน ปากเฮา ความกึ๊ดเฮา กึ๊ดมาเมื่อใดก็เป๋นอกุศล ตึงหมดตึงมวลนี่บางทีเฮาก็บ่ฮู้ตั๋วนะ เฮาก็เลยเกิดอยู่อย่างนี้ล่ำไป ฉะนั้นเมื่อใดก็ต๋ามตี้เฮาตกอยู่ในภาวะวิกฤต อะหยังตี้เฮาหลุดไปจากปัจจุบันทันที มันเป๋นกิเลส เป๋นสถิติของกิเลสทั้งนั้น เพราะความเกยชินเฮาบ่ฮู้เต้าตัน มันโวย จ๋นเฮากึ๊ดว่าอันนั้นเป๋นสิ่งตี้ถูกต้องแล้ว เฮากึ๊ดดีแล้ว ตี้จริงมันบ่ถูกอะนะ ทุกขณะจิตของเฮานี่ เหมือนเฮาอยู่บนตางสองแพร่ง ทุกขณะจิตของเฮาต้องตัดสินใจ๋เดินออกไป ก๋านตัดสินใจ๋ของเฮาก็มีสาเหตุอยู่สองอย่าง คือเหตุตี้เป๋นหนตางไปสู่ความดับตุ๊กข์ นั่นคือมรรค เหตุตี้เป๋นหนตางของก๋านสร้างตุ๊กข์คือสมุทัย ฉะนั้นญาติโยมต้านตังหลาย ทุกขณะจิตของเฮา เฮาอยู่บนตางสองแพร่งตลอดเวลา อยู่ตี้เฮาตัดสินใจ๋ว่าเฮาจะเอาอย่างใด ปัจจุบันจิตก็เลยเป๋นโอกาสทองตี้ล้ำค่า บ่มีสิ่งใดเทียบเท่าได้สำหรับแต่ละคนในความเป๋นมนุษย์นี้ ถ้าเฮาตระหนักเถิงความวิเศษของจิตตี้เป๋นปัจจุบันอันเนี้ย แล้วเฮาก็พยายามฝึกตั๋วเอง ฝึกเอาไว้ ในแต่ละขณะตี้มันถูกบีบคั้นอยู่ด้วยเหตุก๋ารณ์รอบข้าง หยุดใจ๋ของเฮาหื้อแน่วแน่แล้วก็นิ่ง มีสติมาประกอบ แล้วอะหยังตี้จะสนองออกไป มันก็เป๋นไปต๋ามความระลึก ต๋ามความเป๋นจริง อย่างตี้ยกตั๋วอย่างหื้อฟัง ศรัทธาญาติโยมต้านสาธุชนนะ พอเวลาแล้วก็ปอสมควรแก่เวลาเนาะ เวลานี้ก็โวยแต๊เน่อ เผลอกำเดียว ปุ๊บปั๊บ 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 4 โมง 40 แล้วเนาะ โอ้ ญาติโยมตังหลาย กำเดียวก้อยโทรมาเน่อ นะ ฟั่งโทรมาเตื้อ บ่ได้บอกเบอร์โทรเตื้อ ก็จะไปฟั่งโทรเตื้อ ถ้าบอกเบอร์โทรเมื่อใดก็ก้อยโทรมาเมื่ออั้นเนาะ ยังบ่ได้บอกเบอร์โทรเตื้อเน่อ ขอได้ประชาสัมพันธ์อยู่สองสามงาน งานแรกก็วันตี้ 8 วันตี้ 8 เมษานี่ งานทำบุญตานปอยหลวงอุโบสถ งานตานอุโบสถวัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในวันตี้ 8 เมษายนนะ เดือนหน้านี่ละ เดือนหน้านี่ก็บ่ใจ้ไก๋นะ วันพูกนี่ละ วันนี้วันตี้ 31 ละ วันสิ้นเดือนวันนี้ วันพูกก็เริ่มต้นเดือนใหม่ เผลอแป๊บเดียวบ่ได้ ผ่านไป 3 เดือนเนาะ ปี๋ 65 นี่ ผ่านไป 3 เดือนแล้ว ญาติโยมตังหลาย วันตี้ 8 เมษา ขอโต้ษ 8 เมษา ขอเจิญจวนไปฮ่วมกั๋น งานทำบุญถวายตานอุโบสถวัดพระธาตุม่อนจอมพอ แล้วก็วันตี้ 12 เมษาก็มีแถมสองงาน งานแรกก็คืองานวันกตัญญูหลวงปู่ครูบาอินทร์ อินโท ตี้วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็เจิญจวนญาติโยมต้านตังหลายตวย ฉันเพลแล้วก็เวลา 14 นาฬิกา ขอเจิญจวนฮ่วมงานวางศิลาฤกษ์สร้างศาลาก๋านประเรียน ตี้วัดกู่ขี้เหล็กล้าง บ้านน้ำโท้ง บ้านน้ำโท้ง ตำบลต้าตุ้ม อำเภอป่าซาง จังหวัดลำปูน ญาติโยมอยู่ตังบ้านเรือนสามยอดตังสีจุมก็มาตังเนี่ยก่ะ มาตังต้าวังเป้าเนี่ยก่ะเนาะ ข้ามขัวมา มาตังนั้น แต่ว่าขัวตี้ต้าวังเป้ามาออก อันต้าบ่อโอออกหลังถ้ำนี่ ขัวนั้นเปิ้นเตแล้วนะ ข้ามบ่ได้แล้วเน่อ เอาไปอ้อมปู๊น ไปอ้อมแม่ขานปู๊น อ้อมแม่ขานแล้วก็เข้าตี้อันสามหลัง เข้าต้าบ่อโอ เข้าสามหลังต้าบ่อโอหั้นก็ได้ เข้าตี้ข้างโฮงเฮียนบ้านสามหลังหั้นน่ะ นะ อันนี้อยู่ใก้บ้านก๋างสองแคว ก็เจิญจวนร่วมกั๋นนะ ญาติโยมต้านตังหลาย เอาละ ผ่อเวลาแล้วก็ปอสมควร สมควรแก่เวลา เดี๋ยวจะแป๋งโทรศัพท์ก่อนเนาะ ใผจะโทรมาก็เกียมกดโทรศัพท์ได้ หื้อเวลา 15 นาที แป๋งโทรศัพท์ก่อนเน่อเนาะ เอาโทรศัพท์ใส่ขามันก่อน ใจ๋เย็นๆ โอ้ ตะกี้ย่ำแป๋งก็เมาเอาโทรศัพท์ไปรีโมท รีโมทนี่ไปคุมอยู่สามสี่สถานี เอาโทรศัพท์เนี่ยเป๋นรีโมท ไปสถานีนั้นสถานีนี้ ออกกำออกกาเนี่ย ก็เอาตั๋วนี้ไปรีโมทเข้าไป เอา ใผจะอู้จะจ๋า วันนี้อู้นักหน่อย หื้อธรรมะเมินหน้อยเนาะ เออ เมินล้ำไปกา ก็ว่าอย่างใดกา แสดงความคิดความหันเข้ามา ตี้หมายเลขโทรศัพท์ 0998366322 วันพูกเมื่อเจ๊านี่บ่ได้ปะกั๋นเนาะ วันพูกนี่จะเป๋นอาจ๋ารย์ไมตรี ขเวสโก วัดพระพุทธบาทตากผ้า เป๋นประจ๋ำทุกวันศุกร์ ถวายเวลาหื้อเปิ้น ตี 5 เถิง 6 โมง เจริญพร ติดแล้ว ไหว้สาครับ ตุ๊ลุง โอ้ ไปนี่ เออ อาจ๋ารย์ เออ สวัสดี เบอร์แล้วก็โทรหางงเลย เออ โทรหาตุ๊ลุงมัน จ๋ำได้ก่า ลุงทอนน่ะ ก็นึกว่าจ๋ำบ่ได้ ได้ ลุงทอนดอยซิว เออ เนี่ยบ่ได้โทรหา เออ โอ้ มันไหลไปหาทุกสิ่งยากเว้ย ฟังชัดดีอยู่ก้า เออ ติดต๋ามตลอดเนาะ เออ ยินดีเน่อ ลุงทอน ก๋ำลังใจ๋ อาจ๋ารย์เน่อ ขอบคุณ ขอบคุณ ครับ ลุงทอนดอยซิว 0998366322 เจริญพร เจ้า ไหว้สาเจ้า โทรจากตังใด เจ้า โทรจากฝาง อำเภอฝาง เจ้า บ้าน เจ้าละ โอ้ วันนี้ อันทำ ก็ทอ ทอ ทอ บ้านเสาหินกา แม่จงดีกา ยอดเลย อ๋อ แม่จงดีเหรอ เฮายิ่งแก่ ก็ยิ่งมักก็อินดูเปิ้นนี่หมด บ่ได้ เนี่ย ก็เป๋นใจ๋เน่อ โมทนา เจ้า ไหว้สา แม่ เจ้า จงดี เมืองฝาง ฮับสาย เจริญพร เจ้า ไหว้สาเจ้า ต้านพระครู โยมฟังอยู่เน่อ เมืองฝางนี่นะเจ้า บดบดมืดมืด บดบดมืดมืด อันนี้ก็เหมือน เจ้า ชัดเจนดี ตี้ดอยหล่อก็เหมือนกั๋น เจ้า แต่มันบดบดมืดมืดบ่ได้ ข่าวเปิ้นว่าจะมีฝนนะ วันตี้ 3 ตี้ 4 เนี่ย แม่ว่าได้ต่อไปแหม เฮาย่างกิ๋นน้ำ โอ้ จะอู้เนาะ เออ เจ้า สาธุ แม่ย่าง เฮาก็ย่าง เฮาย่างกิ๋นน้ำ แม่ก็หยุดเหีย เจริญพร ครับ ไหว้สาครับ ต้านพระครู อ้าว ป้อน้อยบุญปั๋น โอ้ บ่ฟังตั้งแต่เก๊านี่บ่ฮู้เรื่องเนี่ย เออ ฮู้แหละ ต้องเรียบเรียง อ๋อ เผื่อว่าตัด เผื่อว่าตัดสินสุดท้ายนี่เป๋นว่า โอ้ เปิ้นเกือบผิดพลาดไปเนี่ย เออ นั่นกั๋น นั่นกั๋น เออ เข้าท่า เข้าท่า ต้องมีสติ บ่ฟังแต๊ๆ นี่บ่ฮู้เรื่องละ เออ เข้าใจ๋อะเนาะ ครับผม โมทนา เออ ป้อน้อยบุญปั๋นก็หันกั๋นตลอด มีก๋านมีงานก็ปะกั๋นเหี่ยวหาม่วนเนาะ ฟังธรรมะม่วน เออ หุมกิ๋นหุมตาน ฮ่วมทำบุญกั๋น เจริญพร ครับ ครับ ไหว้สาครับผม อ้าว โอ้ บ้านดงใต้ ได้ยินเมินแล้วเหรอ ได้ยินฟังตลอดครับ อ๋อ ดงใต้พัฒนา ตั้ง 3 โมงมา จ๋นเข้า ตี 3 อะเนาะ โอ้ ครับ เปิดละไว้หั้นก่ะ ได้ยินทีก่อ เวลามาหั้น ตี้บ้านน่ะ เวลาเราก็ตื่นนะ เถิงเวลาก็เปิดอะเนาะ ครับ ได้เปิดแล้ว เออ เปิดเองเลย ครับ เออ ตี้บ้านได้ยินชัดเจนก่อ ป้อหลวง ชัดเจน ชัดเจนแล้ว เออ ชัดเจนนะ ดีละ ดีละ ครับ โมทนาเน่อ ครับ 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 ป้อหลวงบัตร บ้านดงใต้ ดงใต้ ดงหลวง เวียงหนองล่อง 0998366322 เจริญพร ไหว้สาเจ้า แม่อินทนิล ศรีปี แม่สุนน้อยนะเจ้า แม่สุนน้อย อยู่เมืองฝาง โอ้ เต็มอกเต็มใจ๋ แน่นอกแน่นใจ๋ดีโต้ วันนี้นะ ถ้ากลัวจะเสียเวลาล่นนะ ฟังสักเมื่อเจ๊ามา ฟังม่วนอกม่วนใจ๋ดีขนาดอะ โอ้ เต็มอกเต็มใจ๋ มันถ้ากั๋วว่าจะหนักกับต้าน เนี่ย ดีละ โอ้ เข้าใจ๋ลึกซึ้งดีขนาด ต้องทำใจ๋เฮาเนาะ อยู่ตี้เดียวต้องทำใจ๋ตั๋วเก่า ชัดเจนดีนะเจ้า อนุโมทนา สาธุ สาธุ แม่สูนน้อย เจริญพร ติดแล้วเน่อ ฮัลโหล อ๋อ ติดแล้ว โทรจากไหน ครับ ติดแล้ว โทรจากไหน ก็จากเมืองฝางครับ บ้านเมือง บ้านห้วยไค้ครับ ห้วยไค้กะ ครับผม โอ้ ฟังชัดดีเนาะ ครับ ชัดเจนดีครับ ไหว้สานะครับ ท่านพระครู ฟังตึงวันกะ วันนั้นก็ปะกั๋นอยู่นะครับ วันตี้น้ำบ่อสาวานะครับ ครับ ฟังวิทยุนี่มันจะหน่วงหน่อยเน่อ มันจะจ๊าเหลือโทรศัพท์ ครับผม ครับ ครับ จ๊าเป๋นนาที ไหว้สานะครับ ชัดเจนดีครับ ไหว้สานะครับ โมทนา วิทยุนี่มันจะหน่วงหน่อย เจริญพร โทรจากไหน เจ้า โทรจากตี้ไหน ดอยสะเก็ดเจ้า ดอยสะเก็ด กว้างล้ำไป ต๋ำบลหยัง บ้านป่างิ้วเจ้า บ้านป่างิ้วเนี่ย ป่างิ้ว ดอยสะเก็ดเนาะ สง่าบ้านเจ้า ตำบลสง่าบ้าน ฟังชัดดีก่อ เจ้า ฟังชัดดีเจ้า ฟังตั้งแต่ ฮะ แต่ก่อนก็อยู่เมืองฝางนะเจ้า แต่ก่อนก็อยู่เมืองฝาง ตี้โทรตะวาน่ะกะ เจ้า เจ้า อ้าว โมทนา อ้าว 0998366322 เจริญพร นมัสการเจ้าพระครู เอ้า ยายพร ยายพร ตก บด บด มืด มืด บ่ได้ เจ้า เจ้า มืดเนาะ ตกอยู่ โอ้ นับได้ตวย ฝนตกสัก 20 เม็ด มันอ้อยอยู่ๆ ไหนวะนะ นับได้อย่างโมคคัลลานแหละ มันหายแจ๊บไปอะ นับฝนได้อย่างโมคคัลลานะลูกนี่ กะไว้ เจ้า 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 อะ เปิ้นกะไว้ คาดคะเนไว้เนาะ ยินดีเน่อ ยายพร ร้องวัวแดง 0998366322 เจริญพร ไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหนตังใด แม่ไข่แก้ว บ่อสร้าง อ๋อ แม่ไข่แก้ว จ๋ำได้อยู่ ฟังอยู่นะเจ้า ฟังอยู่นะ ฟังชัดเจนดี ฟัง 104 เจ้า แหมเมินเฮาจะได้ไปซ้ายมือหมู่ละปูนนะ ได้เจ้า เนาะ ได้จ้ะ โมทนาเน่อ สะเตื้อก็มีลูกมีหลาน เป๋นลูกหลานแม่จ๋ามเตวี เมื่อใดก็ไปดอยนางแก้ว เมื่อใดก็ไปแป๋งดอยตุง ดอยสุเทพ หมู่ละปูนเปิ้นน้อยใจ๋ ได้จ้วยกั๋นอยู่กะ เจริญพร ครับ ไหว้สาครับ พระครูครับ จากตี้ไหน ป้อวิน สันขี้เหล็ก เวียงป่าเป้าครับ โอ้ ได้ยินอยู่เนาะ ครับ ฟัง 104 104 กะ ครับ 104 กะ นี่ตลอดอะ ฟังตลอดอะ ตลอดเลย เวียงป่าเป้าฝนตกก่อ ป้อวิน วันนี้มันตกเหรอ บดๆ มืดๆ บ่ได้เนาะ ไม่ละ บดๆ น่ะ ผ่อดอยนางแก้วนี่ หลายวันเนี่ยมันตกนะ ดอยนางแก้วแต่กี้ตกอะ เตี้ยงป๋ายนี่นะ โอ้ หันมานางแก้วอะ อันศาลาบอกหื้อ ได้ไป จะไปวันตี้ 2 แล้วก็วันตี้ 8 ไปปอย ไปปอยหลวงตุ๊ลุงดอยน่ะกะ โอ้ จะไปนอนปุ้น ตุ๊ลุงน่ะ วันตี้ 6 ก็ไปนอนปุ้นละ ครับ โมทนา เปลี่ยนบรรยากาศเลย เปลี่ยนบรรยากาศ ไปตวยตุ๊ลุงยองน่ะกะ จัดรายก๋านอยู่ดอยจอมพอปะเนาะ เจริญพร ครับ ไหว้สาครับ ท่านพระครู โทรจากตางใด โทรจากมะเขือแจ้ครับผม โอ้ เมินแล้วบ่ได้ยินโทรมานี่แต๊ ครับ ได้โทรไปครับ มะเขือ โอ้ มันโทรบ่ติดครับ เออ บางทีมันโย้นกั๋นเนาะ สายมันถี่เนาะ ครับ ครับผม สบายดี ไปปะกั๋นวันนั้นเนาะครับเนาะ เออ ไปหา ม่วน พระครูบุญดอยนางแก้ว เออ นางแก้ว เนาะ โอ้ ใจ๋ใหญ่ โอ้ ใจ๋ใหญ่แต๊ ครับ เออ ครับ ขี่รถเครื่องไปคนเดียว รถเครื่องไปเนี่ย บุกเถิงตี้เนี่ย ครับ ก็เดี๋ยวจะไปน้อยใจ๋ ปี้น้องละปูนน่ะ จะได้จ้วยกั๋นสร้างกั๋นแป๋งอยู่ ครับผม โมทนา จะได้สร้างหริภุญชัยกับลำปางหลวงอยู่ ปี้น้องละปูนนะ บ่ต้องน้อยใจ๋เน่อ ตึงได้จ้วยกั๋นแน่ เจริญพร กราบไหว้สาเจ้า อ้าว โทรจากตางใด น้ำพุพระเจ้า อ๋อ แม่บุญทวี เจ้า แม่บุญทวี ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า แม่บุญทวี บ้านน้ำพุพระ อนุโมทนาบุญเน่อ เจ้า กราบไหว้สาเจ้า สาธุ กู้เตื้อนี่เปิ้นจั่งว่าหื้อกั๋นเนาะ ไปเมาไปเจียงฮายปู้นเน่อ ไปเมา เมาก็ไปตานดอยนางแก้วปู้นเน่อ เปิ้นบ่ใจ้แป๋งละปูนเฮาลอ จั่งมีคนแซวเหมือนกั๋น อันนี้ถ้าเปิ้นแป๋งแต๊เนี่ยก็ต้องไปจ้วยนะ เปิ้นจะแป๋งแต๊ ตี้ดอยขุนตาล อันนี้เป๋นของปี้น้องละปูนแต๊ๆ ปี้น้องเจียงฮาย ปี้น้องเจียงใหม่ก็จะมาซ้ายมืออยู่ เปิ้นจะมาซ้ายมืออยู่ อันนั้นมันเป๋นก๋านไปมาหาสู่กั๋นนะ ม่วนเนาะ เจริญพร ไหว้สาเจ้า ท่านพระครู อ้าว โทรจากตี้ไหน โทรจากสันก๋ำแปงเจ้า สันก๋ำแปง ท่านลืมละก้า ใผหา ลองเฉลย ตะก้อยเจ้า อ๋อ ตะก้อยสันก๋ำแปง แต่ก่อนนี่อยู่สันทรายเพ่มใจ๋กะ เออ อยู่อันฟ้าห้ามอะ ใช่เจ้า เนาะ อยู่ปูคาอะ อยู่ เดี๋ยวนี้ไปอยู่ปูคาเนาะ อ๋อ เจ้า บ้านอยู่นั่นน่ะ เออ เออ โมทนาเน่อ ฟังชัดดีเนาะ แม่ก้อยเนาะ ฟังชัดดีเจ้า 104 ฟังชัดเจ้า ติดต๋ามกั๋นตลอด วันพูกก็มาแถม วันพูกนะ โอ้ ตลอดอะ เออ แต่ก่อนทำงานบ่ขาดเลยอะ ดีอะแม่ ติ๊ดไหนก้า สองติ๊ดไหนก้า ก็มาโทรมาหากั๋นพ่อง มันขั้นเทศน์ม่วนดี คนมีมือแล้วบ่ใจ๊มือเนาะ บางคนมีตี๋นก็บ่ใจ๊ตี๋น มีปากบ่ใจ๊ปากเนาะ เออ เออ เสียดาย สิ่งตี้บ่ถูกเนาะ เสียดายโอกาสไปเหียเนาะ เจ้า อยู่ดีมีสุข บุญก้ำบุญจู สบายดีก่อเจ้า สบายแม่ เมื่อยบ่ไข้หยังอะ บ่กึ๊ดกังหัน วัดปากทางเจริญ ปากทางเจริญก่อ เฮ้อ ก็อยู่ปากทางเจริญเนี่ยก่ะ ไปไหน เนาะ เดี๋ยวนี้ก็อยู่เนี่ยก่ะ อ๋อ เออ ก็อยู่เนี่ยก่ะ นึกว่าไปอยู่ปู๊นตี้เจียงฮาย เออ ไปหยังปู๊นเนาะ นึกว่าปิ๊ก เออ นึกว่าปิ๊กไปอยู่บ้าน โอ้ ไม่ได้ยินข่าวตี้ไหนมาหาหมอ บัดเดี๋ยวนี้อยู่ตี้วัดปากทางเจริญ เออ ก็อยู่เนี่ยก่ะ ก็อยู่ปากทางเจริญเนี่ยก่ะ จะได้ไปหา จะได้ไปหาเจ้า เออ อยู่เนี่ย ไปไหนอะ ยังก็จะไปหา โมทนา เออ เจ้าพ่องก็กล่าวขานเล่าลือ ท่านพระครูบรรยง ไปแป๋งปู๊น เปิ้นไปอยู่ปู๊นแล้วอะ อันนั้น ป่อยข่าวลือไปก็มี ฮะ บ่เป๋นหยัง ม่วน เปิ้นอู้เถิงเฮาเนี่ย อู้ไปเต๊อะ เออ อู้อย่างใดก็อู้ไป ม่วน ม่วนดี เมื่อก่อนก็ว่าอาตมาติดโควิด ก็บ่ติดหรอก แหมเมินมันนึ่งติดเหมือนกั๋นหมดเนาะ โควิดนี่มันนึ่งติดเหมือนกั๋นหมด 5 วันก็หาย 7 วันก็หาย อ้าว เจริญพร กราบไหว้สาเจ้าท่าน อ้าว โทรจากตี้ไหน จากเมืองฝาง แม่สุนน้อยเจ้า แม่สุนน้อย ฟังชัดดีเนาะ ติดต๋ามไปเรื่อย ๆ เมื่อคืนก็ชัดดี เมื่อเจ๊าก็ชัดดี เออ ดีแล้วก่ะ แรงอีกบ่ ใก้หั้น ใก้หั้นโล ตึงชัด ใก้นี่ตึงชัดเจน โมทนาเน่อ หมดเวลาแล้ว อยู่ดีมีสุข เจ้า เอาลาไปก่อน ศรัทธาญาติโยม ปะกั๋นแถมใหม่วันพูกเน่อ อายุ วัณโณ สุขัง พลัง